ओम नमो भगवते वासुदेवाय। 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 ओम नमो वासुदेवाय। नारायणं नमस्कृत्यं नारायणं नमस्कृत्यं नरं चैव नरोत्तमं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं देवीं सरस्वतीं ततो जयमुदीरयेत्। ततो जयमुदीरयेत्। अष्टप्रायेष्व भद्रेषु नित्यं भागवत सेवया नित्यं भागवत सेवया भगवती उत्तम श्लोके भगवती उत्तमश्लोके भक्तिर्भवति नैष्ठिकी भक्तिर्भवति नैष्ठिकी। मूकं करोति वाचालं मूकं करोति वाचालम् अंगुं लंघयते गिरम् अंगं लङ्घयते यत्कृपातमहं वन्दे तमहं वन्दे परमानन्दमाधवम् परमानन्दमाधवम् यत्कृपातमहं वन्दे वन्दे आनन्दमाधवम् ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामी इति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे। हे कृष्णा करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। హరే కృష్ణ అందరికి. సో 29వ శ్లోకం ప్రారంభిస్తాము. సో అంతకుముందు లాస్ట్ లో ఒకసారి క్విక్ గా అంతకుముందు మరి భగవంతుడు
ని గురించి ఆవిడ ప్రార్థించడం కుంతీదేవి మోస్ట్లీ ఈ చాప్టర్ యొక్క దృష్టి అంతా కూడా కుంతీదేవి ఏ విధంగా భగవంతుని ప్రార్థించిందన్న దాని మీద ఉన్నది కాబట్టి కుంతి ప్రార్థన చాప్టర్కే పేరు ఉన్నది. సో 27వ శ్లోకంలో ఏమంటోంది ఆవిడ, మరి మొట్టమొదట భగవంతుడు వాళ్ళకి చేసినటువంటి సహాయాన్ని ఆవిడ స్తుతించింది. మరి మమ్మల్ని అగ్ని నుండి కాపాడావు, అరణ్య వాసం నుండి కాపాడావు, మరి ఈనాడు మరి అశ్వత్థామ యొక్క ఈ అస్త్రం నుండి కాపాడావు, ఇన్ని రకాలుగా కాపాడావు అంటూ ప్రారంభించి ఆవిడ ఇప్పుడు భగవంతుడి యొక్క ఘనతను ఆవిడ స్తుతించడం జరుగుతోంది. సో 27లో మరి నీకు ఆయనకు వందనాలు అర్పించడం, గుణాలకు పరుడవును, మరి భగవంతుడు గుణాతీతుడు కాబట్టి ఆ విషయము, ఆత్మారాముడవు కాబట్టి శాంతుడవు, అద్వైతులకు ప్రభువు. సో ఆత్మారాముడు అంటే ఏమిటి, మరి భగవంతుడు ఆ సచ్చిత్తానందమూర్తి కాబట్టి ఆత్మారాముడవు కాబట్టి నీవు శాంతుడవు అంటే ఆయన సచ్చిత్తానంద తత్వాన్ని ఆవిడ కొనియాడుతుంది అన్నమాట ఇక్కడ. ఆ తర్వాత మరి అందరికీ కూడా నువ్వు ప్రభువు అన్న విషయం ఆ శ్లోకంలో, అంటే ఇక్కడ మనకి ఒక్కొక్క భగవంతుడి యొక్క లక్షణాలను ఆవిడ స్థితిస్తోంది. అలాగే మరి నిన్ను అనంతమైన కాలంగాను దివ్య నియామకుడుగాను ఆద్యంతాలు లేనివాడు, ఆది అంత బిగినింగ్ ఎండు లేనివాడిగా సర్వవ్యాపకుడిగా భావిస్తున్నాను. నీ కరుణను పంచడంలో మరి నువ్వు నిష్పక్షపాతుడవు. ఇది చాలా ముఖ్యమైన క్వాలిటీ భగవంతుడిది, నిష్పక్షపాతుడు. ఇది ఆయనే స్వయంగా భగవద్గీతలో కూడా చెప్పడం మనం విన్నాం. నాకెవ్వరు ఎవరి పట్ల ప్రత్యేకమైన అనుగ్రహం లేదు, ప్రేమ లేదు, ఎవరి పట్ల కోపం లేదు, నేను నిష్పక్షపాతుడను అని ఆయన అక్కడ చెప్పడం కూడా మనం చూసాము. మరి జీవుల నడుమ ఈ వైషమ్యాలు వారి పరస్పర సాంగత్యం చేతనే కలుగుతున్నాయి. సో మనం మన మనసును బుద్ధిని ఉపయోగించి ఈ వైషమ్యాలన్నీ కలిగించుకుంటున్నాం. అంత పవిత్రుడైన భగవంతుడి అంశ మనలో పెట్టుకుని కూడా మనం మరి దాని వైపు దృష్టిని ప్రసరించకుండా మన మనసు వైపు, బుద్ధి వైపే, ఈ మాయ వైపే మనం ప్రసరిస్తూ ఈ భౌతిక మాయ వైపు మనం ఈ వైషమ్యాలన్నీ కలిగించుకుంటున్నాం. పరస్పర సాంగత్యం అంటే ఇక్కడ బయట ప్రపంచంతో సాంగత్యం అనుకోవచ్చు, మన మనసు బుద్ధితోనే సాంగత్యం కానీ ఆత్మతో సాంగత్యం లేకుండా ఉండడం అని కూడా అనుకోవచ్చు. సో అది ఆవిడ చెప్తుంది, నీవు నిష్పక్షపాతుడవు కానీ మేము మరి ఈ వైషమ్యాలన్నీ కూడా మేము ఈ సాంగత్యాన్ని మాయతో పెట్టుకుని ఈ రకంగా వైషమ్యాలన్నీ మేము కలిగించుకుంటున్నాం అని చెప్పి ఆ లాస్ట్ దాంట్లో చెప్పింది ఆవిడ. నవేద కశ్చిత్ భగవంశ్చి నవేద కశ్చిత్ భగవంశ్చికీర్షితం తవేహ మానస్య నృడాం విడంబనం నయస్య కశ్చిత్ దయితోస్తి కర్హి చేత్ వేష్యశ్చ యస్మిన్ విషమామతి నృణాం. హరే కృష్ణ. సో మీనింగ్ చదివే వాళ్ళు ఎవరైనా ఉంటే మీనింగ్ చదవచ్చు ఫస్ట్, తర్వాత భాష్యం కొంచెం పెద్దగా ఉంది, తర్వాత భాష్యం చదువు, భాష్యం కూడా కొంతవరకు చదవచ్చు. హరే కృష్ణ. ప్రకాష్ రావు ప్రభుజీ మీరు. హరే కృష్ణ మాత, ప్రణవాలు. హే ప్రభు, సామాన్య మానవుని కర్మల వలె గోచరించుచు భ్రమను కలిగించు నీ దివ్యలీలను ఎవరునూ అవగతము చేసుకొనజాలరు. ప్రత్యేకానుగ్రహపాత్రుడు గాని లేదా ద్వేషింపదగిన వాడు గాని నీకెవడనూ లేడు. కేవలము జనులే నిన్ను పక్షపాతిగా భావించుతుందురు. భాష్యం చదువునా అమ్మా? హరే కృష్ణ. చదవండి. ఒక పేర చదువుతాను. ఓకే, పెద్దది. హరే కృష్ణ. భాష్యంపై శ్రీల ప్రభుపాద వారికి జై. ప్రతి జీవులపై భగవానుని కరుణ సమముగా మాతాజీ పతిత జీవులపై భగవానుని కరుణ సమముగా వర్షించును. ఎవరితోనూ ఆ దేవదేవునికి ప్రత్యేక విరోధిత్వము లేదు. దేవదేవుడైన శ్రీకృష్ణుడు సామాన్య మానవుడనేది భావనయే నిక్కముగా భ్రాంతిపూర్వకమైనది. అతని లీలు సాధారణ మానవుని కర్మల వలె గోచరించను నిక్కముగా
అవి భౌతిక సంపర్కం ఏమాత్రము లేకుండా దివ్యములై ఉన్నవి. తన శుద్ధభక్తుల ఎడ పక్షపాతం కలవాడని అతడు తెలియబడినను సూర్యుడు ఎవరి ఎడ పక్షపాతి కానట్టుగా ఆ దేవదేవుడు కూడా పక్షపాతి ఎన్నడూ కాడు. సూర్యరశ్మి కారణంగా కొన్ని మార్లు రాళ్లే విలువైన మణులుగా తయారవుతుండగా గుడ్డివాడు మాత్రము సూర్యకిరణములు తన ఎదుటనే ఉన్నను సూర్యుని ఏమాత్రము కాంచలేడు. చీకటి వెలుతురులవి విరుద్ధ భావనలై ఉన్నను సూర్యుడు తన కిరణములను ప్రసరించుటలో పక్షపాతము చూపుతున్నాడనే భావము కాదు. అనగా సూర్యకిరణములు సరువులకు సమముగా లభ్యమవుతున్నవని వాటిని గ్రహించు వాటి సామర్థ్యమునందే వ్యత్యాసం కలవు. భక్తియుక్త సేవ అనగా ప్రత్యేక కరుణ కొరకే భగవానుని ముఖస్థుతి చేయుట అని మూర్ఖజనులు భావించుచుందరు. కానీ శ్రీకృష్ణ భగవాను భక్తియుక్త సేవలో నిలిచిన శుద్ధ భక్తులు వ్యాపారస్తులు వంటి వారు. వ్యాపారస్తుడు ధనమును గ్రహించియే ఇతరులను సేవనొసగుచుండును. కానీ శుద్ధభక్తుడు ఎన్నడూ అట్టి లాభము కొరకే సేవా కార్యమును చేయుడు. కనుకనే శ్రీకృష్ణ భగవాన్ని పూర్ణ కరుణ అతనికి లభ్యమై ఉండును. ఆర్తులు, అర్ధార్థులు, జిజ్ఞాసులు, జ్ఞానులు అనువారు శ్రీకృష్ణుడితో ఒక ప్రత్యేక ప్రయోజనార్థమై తాత్కాలిక సంబంధం నేర్పినను తమ ప్రయోజనము సిద్ధించినంతనే ఆ సంబంధము సమసిపోవును. ఆర్తుడైన వాడు సుకృతివంతుడైనప్పుడే తన ఆర్తి నశించుటకు శ్రీకృష్ణుని శరణము వచ్చును. కానీ ఆర్తి తొలగినంతనే ఆర్తుడు పెక్కు సందర్భములో భగవానుతో గల సంబంధమును పట్టించుకొనడు. భగవాను కరుణ తన కొరకు లభ్యమై ఉన్నను అతడు దానికి స్వీకరించుటకు నిరాకరించును. మిశ్రమ భక్తులకు మధ్యభక్తులకు నడుమగల భేదం ఇదియే. భగవత్సేవకు సంపూర్ణముగా వ్యతిరేకులైన వారు గాఢాంతరమున నిలిచినట్టు వారు కాగా అవసర కాలమునందే ఆ దేవదేవుని కరుణను కోరువారు భగవత్కరుణకు పాక్షిక పాత్రులై ఉన్నారు. ఇక భక్తియుక్త సేవలో 100కి 100 నియుక్తులైన వారు సంపూర్ణ కృష్ణ కృపాపాత్రులుగా పిలువబడుదురు. అనగా భగవత్కృపను పొందుటలో గల వ్యత్యాసము గ్రహీత అనుసరించి కలుగుతున్నది కానీ పూర్ణ కరుణామయుడైన భగవానుని పక్షపాతం వలన కాదు. శ్రీకృష్ణ భగవాను తన ఆంతరంగిక శక్తిచే ఈ భౌతిక జగమున అవతరించున్నప్పుడు సామాన్య మానవుని వలె వర్తించును. తత్కారణమున అతడు భక్తుల ఎడ పక్షపాతి అయినట్లు గోచరించునను వాస్తవమునకు అది సత్యము కాదు. అట్టి పక్షపాతమును కలిగించుచున్నను అతని కరుణ సరువులకు సమముగా లభ్యమగును. కురుక్షేత్ర రంగమున శ్రీకృష్ణుని ఎదుట యుద్ధమున మరణించిన వారందరూ తగిన యోగ్యతలు లేకున్నను ముక్తి పొంది ఉండిరి. శ్రీకృష్ణ భగవానుని సన్నిధిలో మరణించుట అన్నది జీవుని సర్వపాపం నుండి ముక్తిని గావించును. కావున మరణించిన వాడు భగవద్ధామున స్థానమునకు పొందగలుగుటయే అందులకు కారణము. ఏదియో ఒక విధముగా సూర్యకాంతిలో నిలవగలిగిన వాడు ఉష్ణము అతి నీలలోహిత కిరణముల ద్వారా కావలసినంత లాభమును పొందగలుగుట తెలిసిన విషయమే. సారాంశం ఏమనగా శ్రీకృష్ణుడు ఎన్నడూను పక్షపాతమును చూపడు. అతడు పక్షపాతి అని భావించుట జనసామాన్యములకు ఎన్నడూ సరి అయినది కాదు. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. సో ఈ భాష్యంలో సరే ముందు శ్లోకానికి అర్థం ఏం చెప్పారు అంటే, మరి భగవంతుడు సామాన్య మానవుడు యొక్క కర్మల వలె గోచరించి భ్రమను కలిగిస్తూ ఉండొచ్చు. ఆయన చేసే పనులు మామూలు పనులేగా అని మనం అనుకోవచ్చు, సామాన్య మానవుల కర్మల వలనే ఉన్నాయి అని. కానీ ఆయన దివ్య లీలల్ని ఎవరు కూడా అర్థం చేసుకోలేరు అంటున్నారు. సో ప్రత్యేక అనుగ్రహ పాత్రుడు కానీ ద్వేషింపదగ్గవాడు కానీ ఎవ్వరూ
నీకు లేరు. నీకు ప్రత్యేకంగా ఒకళ్ళకి ఎంతో అనుగ్రహం మరి ఇదేమిటి పాండవులకి ఆయన ప్రత్యేకం, ఆయనకు పాండవులు ప్రియులు అన్న మాట చాలా కామన్ గా వింటూ ఉంటాం, భగవంతుడికి ప్రియులు పాండవులు అన్నది. కానీ ఎందుకు ప్రియులు అంటే భగవంతుడికి వాళ్ళు కూడా అంతటి భక్తితో ఉన్నారు. కంప్లీట్ గా వాళ్ళు ఎన్ని కష్టాలు పడ్డా వాళ్ళు ఏనాడు భగవాన్ నువ్వు ఎందుకు మాకు ఈ కష్టాలు పెడుతున్నావు అని అన్న మాట గాని అనే భావం గాని వాళ్ళల్లో లేదు. వాళ్ళకి పూర్తి భక్తి ప్రేమ తప్ప వాళ్ళకి భగవంతుడి మీద ఇంకా ఏదీ లేదు. కాకపోతే కష్టాల్లో ఉన్నప్పుడు ఆయన ప్రార్థించారు అంతవరకే, కానీ వాళ్ళు ఎందుకు మాకు ఈ కష్టాలు వచ్చాయన్నది మనం ఎక్కడ కూడా చూడం. సో అంటే ఇది మనకి భాష్యంలో కూడా చెప్పిన ముఖ్యమైన పాయింట్స్ ఏమిటి, భగవద్ అనుగ్రహం సూర్య కిరణాల వంటివి, అవి ప్రసరిస్తూనే ఉంటాయి సూర్యకిరణాలు. కొన్ని రాళ్ళు కూడా మరి ఆ కిరణాలను గ్రహించి మణులుగా మారొచ్చు, కానీ మరి ఆ కిరణాలను స్వీకరించలేనివి కూడా కొన్ని జీవులు ఉన్నాయి. కాబట్టి సూర్యకిరణాలు ఎప్పుడూ ప్రసరిస్తూనే ఉంటాయి. అది మనం స్వీకరించే దానిని బట్టి ఆ అవతల వస్తువులో మార్పు వస్తుంది. మరి దానికి ఎగ్జాంపుల్ ఏం చెప్పారు, ఆర్తో జిజ్ఞాసుల అర్థార్థులందరూ భగవంతుడిని ప్రార్థిస్తారు. ఆర్తిలో ఉన్నప్పుడు, బాధలో ఉన్నప్పుడు ప్రార్థిస్తాం, కానీ బాధ తీరిపోయిన తర్వాత మరి మర్చిపోతూ ఉంటాం. అసలు భగవంతుడిని తలుచుకోని వాళ్ళకన్నా వీళ్ళు కొంచెం మరి ఉత్తమ స్థితిలో ఉన్నారు. ఎందుకంటే కనీసం ఆర్తితో అయినా, జిజ్ఞాసుతో అయినా, అర్థార్థుల సంపద కోసమైనా వాళ్ళు భగవంతుడిని ప్రార్థిస్తూ ఉన్నారు. కానీ ఆర్తులు మరి బాధలు పోయిన తర్వాత మర్చిపోతూ ఉంటారు. సో ప్రార్థన అప్పుడప్పుడు చేసినా మరి మళ్ళీ కానీ శుద్ధ భక్తులు అలా కాదన్నది మనం చాలాసార్లు చూసాం. అదే ఇక్కడ మళ్ళీ మనకు గుర్తు చేస్తున్నారు. శుద్ధ భక్తులు అనేవాళ్ళు భగవంతుడిని ఒక ప్రయోజనం కోసం ప్రార్థించడం లేదు, భగవంతుడి పట్ల ఆ నిష్కల్మషమైన ప్రేమతత్వంతోనే వాళ్ళు భగవంతుడిని వాళ్ళు భక్తి భావంతో ప్రార్థిస్తున్నారు. కాబట్టి అది డిఫరెన్స్. సో మనం ఎంత చెట్టుకు అంత గాలి అనే సామెత వినుంటారు. అలాగే మనం ఎంత పాత్ర తీసుకువెళ్తే నది దగ్గరికి అన్ని నీళ్లే వస్తాయి. సో మన భక్తి అనుసారం భగవంతుడి అనుగ్రహం కూడా మనం పొందుతాం. భగవంతుడికి మన పట్ల ఎంత భక్తి, మనకి ఆయన పట్ల ఎంత భక్తి ఉన్నదో ఆయన దానికి తగినంత అనుగ్రహాన్ని మనకు చూపుతారన్నది ఇక్కడ భాష్యంలో మనకి చెప్తున్నారు. ఆ తరువాత అంతేగాని ఆయనకి ఎవరి పట్ల పక్షపాతం స్పెసిఫిక్గా లేదు, ఎవరి పట్ల కోపంగా కూడా ఆయనకు లేదు అన్నది ఆవిడ ఇక్కడ చెప్తోంది. ప్రత్యేక అనుగ్రహపాత్రుడు కానీ ద్వేషించేవాడు కానీ నీకెవ్వరూ లేరు, నిన్ను జనులే పక్షపాతిగా భావిస్తున్నారు. మనకి తెలియక మనం మరి ఆనాడు కౌరవులు ఏమన్నారు, పాండవ పక్షపాతి అని పెద్ద పేరు వాళ్ళు శ్రీకృష్ణుడికి పెట్టడం జరిగింది. సో పాండవ పక్షపాతి అంటే ఎందుకు పాండవ పక్షపాతి అన్నది వాళ్ళు గ్రహించడంలా. వాళ్ళకి భగవంతుడి పట్ల మరి ఎంత కనీసం విశ్వాసం కూడా లేదు, భగవంతుడు అన్నది లేదు, కనీసం రెస్పెక్ట్ లేదు. మరి రాయబారం జరపడానికి వెళ్ళినప్పుడు రాయబారిని ఎలాంటి వాళ్ళైనా కూడా చాలా మర్యాదతో చూస్తారు. ఎందుకంటే రాయబారి మెసెంజర్, అక్కడ అవతల వాళ్ళు చెప్పిన విషయం నివేదించడానికి వచ్చిన రాయబారిని గౌరవించాలి. అది జనరల్గా ఆ రోజుల్లో అందరూ పాటించే నియమమే. అయితే మరి శ్రీకృష్ణుడు అంతటి వాడు రాయబారానికి వచ్చినప్పుడు ఆయన్ని అవమానించడం చేసినటువంటి మూర్ఖత్వంలో ఉన్నవాళ్ళు కౌరవులు. కాబట్టి ఉంటూ నువ్వు పాండవ పక్షపాతివి అని అంటున్నప్పుడు అక్కడ భగవంతుడే కాదు అసలు ఎవరైనా మరి అవమానించిన తరువాత అంతటి ఘనతతో వాళ్ళని ఏమీ అనకుండా ఆయన మరి అంటే ఆయన అన్నిటికీ కూడా చిరునవ్వుతో ఉండడం జరిగింది. ఎందుకంటే ఎవరి పాపాలకు వాళ్ళే బాధ్యులు కాబట్టి, ఎవరి కర్మలకు వాళ్ళమే బాధ్యులు కాబట్టి భగవంతుడు ఎందులోనూ కల్పించుకునేది లేదు. కాబట్టి ఆ విషయాన్ని ఆవిడికి ప్రత్యేకంగా చెప్తోంది. జనులే నిన్ను పక్షపాతిగా భావిస్తున్నారు అన్న మాటకు అది అర్థం. ఎగ్జాంపుల్స్ చాలాసార్లు పాండవ పక్షపాతి అని ఆయన్ను పిలవడం జరిగింది. ఇప్పుడు మ్యాగ్నెట్ ఉంటుంది, మరి ఆ మ్యాగ్నెట్ దగ్గరికి ఇనుమే వెళ్ళగలదు. అదే రకమైన భక్తిభావం, అదే రకమైన శుద్ధతత్వం ఎవరికైతే ఉంటుందో వాళ్ళు భగవంతుడి వైపు ఆకర్షింపబడతారు. హృదయంలో మాలిన్యాలు అవన్నీ ఉన్నప్పుడు మరి వేరే వేరే మెటల్స్ తీసుకువెళ్ళి ఆ మ్యాగ్నెట్ దగ్గర పెట్టినా మరి అది ఆకర్షిస్తుందా? ఆకర్షించదు. అక్కడ ఆకర్షణ అనేది ఉండదు. ఎప్పుడు వస్తుంది? రెండు ఒకే రకమైనప్పుడు మరి
మనం ఐరనే తీసుకువెళ్ళి పెట్టినప్పుడే కదా, ఇనుము తీసుకువెళ్తేనే మ్యాగ్నెట్కి అతుక్కుంటుంది. అలాగే ఆ శుద్ధ భక్తి తత్వం ఉన్న భగవంతుడిని ఆ శుద్ధ భక్తి తత్వం ఉన్న భక్తుడే ఆకట్టుకోగలుగుతాడు. సో అది ఇక్కడ ఆవిడ నీకెవరి పట్ల పక్షపాతం లేదు అన్న మాటకు అర్థం ఏంటి? శుద్ధతత్వం అంటే ద్వేషము లేదు, అనుగ్రహము లేదు. ఆయనకి అంతా కూడా ప్యూర్. భగవంతుడు జస్ట్ ప్యూర్ ప్రేమ తత్వం, సచ్చిత్తానంద తత్వం అంటే అది. సో ఎవరి పట్ల ద్వేషము లేదు, ఎవరి పట్ల ప్రత్యేకమైన అనుగ్రహం, పక్షపాతం అంటే ప్రేమ లేదా భగవంతుడికైతే ఎవరి మీద అంటే అది కాదు ఇక్కడ అర్థం. ప్రేమ అనేది ఉంటుంది కాబట్టే ఆయనకి ఏ పక్షపాతము ఎవరి మీద ప్రత్యేకంగా లేదు, అలాగే ఎవరి మీద ద్వేషం లేదు. ఆయన అంతటి శుద్ధ ప్రేమ తత్వం ఉన్నవాడు కాబట్టి ఆయనని సచ్చిత్తానందుడు అని చెప్పి మనం చెప్పుకుంటున్నాం. అంత శుద్ధతత్వం ఉన్న వాళ్ళు ఎవరైనా ఎప్పుడు నిత్యానందంలో తప్ప ఇంకా ఎందులోనూ ఉండలేరు. అది లేనప్పుడే, ఈ కల్మషాలు ఉన్నప్పుడే మనకు ఆనందం లేక మనకి రకరకాలైనటువంటి కల్మష భావాలు, కామం, క్రోధం, లోభం, మదం, మాత్సర్యం, ఈర్ష్య, అసూయ ఇవన్నీ కూడా ఈ ఆరిట్లో వస్తాయి. సో ఇవన్నీ కలుగుతున్నాయి, మనశ్శాంతి లేకుండా ఉంటున్నాము అంటే మనలో ఉన్నటువంటి కల్మషాల వల్ల. కాబట్టి ఎవరైతే ఆ శుద్ధతత్వంతో భగవంతుడి యొక్క శుద్ధతత్వాన్ని వాళ్ళు అలవర్చుకోగలుగుతారో వాళ్ళు కంప్లీట్ గా భగవంతుడి యొక్క ఆకర్షణలో ఉంటారు. ఇక్కడ మెయిన్ గా మనం గ్రహించవలసినటువంటి పాయింట్ అది ఈ శ్లోకంలో. కాబట్టి సామాన్య మానవుల పనుల్లాగా నువ్వు అనుకుంటారు నీ కర్మలను చూసి, కానీ నీ దివ్యలీలని వాళ్ళు అర్థం చేసుకోలేరు. సో కౌరవులు లాంటి వాళ్ళు మరి ఏం చూశారు? పాండవ పక్షపాతి అన్నదే చూశారు. ఎందుకు పాండవ పక్షపాతి కాదు, భక్తులు వాళ్ళకి ఆయన అనుగ్రహం ఇస్తున్నారు అన్న పాయింట్ ని వాళ్ళు చూడలేకపోయారు. మామూలుగా మనలాంటి వాళ్ళు అందరూ మన ఇష్టమైన వాళ్ళకి ఎలా మనం ఫేవర్స్ చేస్తూ ఉంటాము, సహాయాలు, పక్షపాతం చూపిస్తూ ఉంటాము, ఆ రకంగా అర్థం చేసుకున్నారు వాళ్ళు ఈ ప్రాపంచిక మాయలో ఉండి. అంతేగాని భగవంతుడి యొక్క దివ్యలీలలు, ఇది దివ్యతత్వము, ఇది భగవంతుడు, ఆయన ఎవరైతే తన పట్ల భక్తితో ఉంటున్నారో వాళ్ళకు అనుగ్రహం చూపిస్తున్నారు అని చెప్పి వాళ్ళు అర్థం చేసుకోలేకపోయారనమాట. అందుకని ఆవిడ సామాన్య మానవుల కర్మల్లాగా నీకు అవతల వాళ్ళకు అనిపిస్తున్నాయి కానీ నీ దివ్య లీలను ఎవరు కూడా అర్థం చేసుకోలేరన్న మాటకు అర్థం అది. సో నీకు ఇలా ప్రత్యేకంగా అనుగ్రహం ఎవరి మీద నువ్వు చూపించవు, ఎవరి మీద నువ్వు ద్వేషించవు. అంటే పాండవ పక్షపాతి కాదు, కౌరవ ద్వేషి కాదు ఆయన, కానీ వాళ్ళ కర్మలను బట్టి ఆయన వాళ్ళకి ఇవ్వాల్సింది ఇస్తూ ఉన్నారు. అయితే ఈ రోజున మనకి భగవదావతారం మన ముందు ప్రత్యక్షంగా ఆ రకంగా మానుష్య రూపంలో లేకపోయినా మనం భగవంతుడి యొక్క ఈ తత్వాన్ని అర్థం చేసుకుని ఆ రకంగా ఉండడానికి ప్రయత్నించాలి అని చూస్తున్నాం. ఆ రోజుల్లో వాళ్ళు ఎంతో అదృష్టవంతులు కాబట్టి స్వయంగా భగవంతుడి యొక్క రూపం మానుష్య రూపంలో వాళ్ళ ముందు ఉన్నా కూడా అర్థం చేసుకోలేనటువంటి దురదృష్టవంతులు, మూర్ఖులు అనుకోవాలి కౌరవులు. సో అలా వాళ్ళు భగవంతుణ్ణి ఒక మామూలు వ్యక్తిగా, ఇతను పాండవ పక్షపాతి, మేమంటే నీకు ఇష్టం లేదు అనే భావంతోనే ఉన్నారు కానీ ఆయన చేస్తున్న పనులను సామాన్య మానవుల పనుల్లాగా చూశారు. కానీ భగవంతుడు ఆయన ఎవరికి ఏది ఇవ్వాలో అది ఇస్తున్నాడు అన్నది వాళ్ళు అర్థం చేసుకోలేకపోయారు అన్న విషయం ఆవిడ ఇక్కడ చెప్తోందనమాట. నిన్ను చూసి వాళ్ళందరూ మామూలు వాళ్ళు ఈ రకంగా అనుకుంటున్నారు కానీ నీ దివ్య లీలల్ని వాళ్ళు అర్థం చేసుకోలేకుండా ఉన్నారు. జన్మ కర్మ చ విశ్వాత్మన్ అజస్యా కర్తురాత్మనః తిర్యజ్ఞృషిషు యాదసు తదత్యంత విడంబనం. ఓకే, నెక్స్ట్ ది మీనింగ్ చూద్దాం. భవానీ మాతాజీ, రాజేశ్వరి మాతాజీ, హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ప్రణామాలు మాతాజీ. ఓ విశ్వాత్మ, నీవు అకర్తుడవైనను కర్మను అనురించుట పరమాత్ముడవు, కర్మను అనురించుట పరమాత్ముడవు, అజుడవైనను జన్మనందుట అయినవి విడంబన మాత్రములై ఉన్నవి. జంతువులు, నరులు, ఋషులు, జలచర రూపములలో నీవు స్వయముగా అవతరించుచుందువు. ఇది నిక్కముగా సంభ్రమపూర్ణమై ఉన్నది. భాష్యం చదవమంటారు మాతాజీ? చదవండి.
భాష్యము బై శ్రీల ప్రభుపాద వారికి జై. శ్రీకృష్ణ భగవానుని దివ్యలీలలో ఆశ్చర్యకరములేగాక బాహ్యమునకు పరస్పర విరుద్ధములుగాను కనపట్టును. ఆ లీలలు మానవుని పరిమితమైన ఆలోచనా శక్తికి దురవగ్రాహ్యములు. అతడు సర్వత్రా వసించు పరమాత్ముడైనను వరాహ రూపములో, జంతువులయందు రామకృష్ణాదులుగా మానవ రూపములో, నారాయణ ఋషిగా ఋషి రూపములో, మత్స్యముగా జలచర రూపములో అవతరించి ఉండెను. అయినప్పటికీ అతడు పుట్టుక లేనట్టి వానిగానే భావింపబడును. అంతేగాక అతడు చేయవలసినది ఏదియును లేదు. పరబ్రహ్మము వనరింపవలసిన కార్యం ఏదియూ లేదని శృతి మంత్రములందు తెలుపబడినది. అతనికి సమములు గాని అధికులు గాని లేరు. అతడు వివిధ శక్తి సంపన్నుడు. అతని దివ్యమైన జ్ఞాన బల క్రియలచే సమస్తము పరిపూర్ణముగా నిర్వహింపబడుచున్నది. దేవదేవుడైన శ్రీకృష్ణుని కర్మలు రూపములు మన అపరిమిత ఆలోచన శక్తికి దురవగ్రాహ్యములని ఈ వాక్యములన్నీ నిస్సందేహముగా నిరూపించుచున్నవి. అచింత్య శక్తి సంపన్నుడైనందునే సమస్తము అతనికి సాధ్యమై ఉన్నది. తత్కారణముననే ఆ దేవదేవుని నిక్కచ్చిగా అంచనా వేయుట ఎవ్వరికీ సాధ్యము కాదు. అంతేగాక అతని ప్రతికర్మయు సామాన్య మానవునికి పరమాశ్చర్యకరముగా నుండును. వేద జ్ఞానముచే బోధపడని ఆ దేవదేవుడు సన్నిహిత సంబంధమున కలిగి ఉన్న శుద్ధ భక్తులచే సులభగ్రాహ్యుడు. కనుకనే శ్రీకృష్ణ భగవానుడు జంతువులు మొదలగు పలు రూపములలో అవతరించినను వాస్తవమునకు జంతువు గాని నరుడు గాని ఋషి గాని జలచరము గాని కాడనియు వారెరుగుదురు. సర్వకాల సర్వావస్థల యందును అతడు దేవాది దేవుడే అయి ఉన్నాడు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇక్కడ ఆవిడ నెక్స్ట్ ఏం చెప్తున్నారు, నీవు అకర్తుడవైనా కూడా కర్మను అనరించుట. మరి భగవంతుడు అకర్త ఎందుకు అయ్యాడు? ఎవరైనా చెప్పగలరా? అసలు ఎవరిమైనా అకర్తలం ఎప్పుడవుతాము? భగవంతుడు ఎలాగూ అకర్తే. సో మనిషి కూడా అకర్త అవ్వచ్చు. ఎప్పుడు అకర్తలం అవుతాం? భౌతిక బంధాల నుంచి సర్వకర్మ ఫలత్యాగం. అంటే మన కోసం ఏది చేసుకోకుండా భగవంతుడి కోసమే చేస్తే అకర్తలం అవుతామండి. అది మనకి నిష్కామ కర్మలు శుద్ధ చైతన్యంలో. సో అకర్త అంటే ఎప్పుడైతే మనం ఈ కర్మబంధాలకు కర్మ ఫలితాలకు అతీతంగా ఉంటామో అప్పుడు అకర్తలం అవుతాం. ఎప్పుడైతే కర్మ ఫలితాల పట్ల ఆకర్షితులం అవుతూ కర్మ ఫలితాల కోసమే కర్మ చేసినప్పుడు కర్మీస్ అవుతాం, కర్ములం అవుతాం. ఎప్పుడైతే ఆ కర్మ ఫలితాల పట్ల మనకు ఆసక్తి లేకుండా పనిచేయ, ఇది ప్యూర్లీ కర్మయోగంలో మనం చూసిన విషయం. అప్పుడు ఈ మాట వాడతారు, అకర్త అంటే కర్మ ఫలితాల మీద ఏమాత్రం ఆసక్తి లేకుండా కర్మ కోసమే ఓనరించడం. ఇది నా బాధ్యత కాబట్టి చేస్తున్నాను. ఏది జరిగినా తరువాత జరిగేది జరుగుతుంది అని మనస్ఫూర్తిగా అనుకుని చేయగలిగినప్పుడు, అలాని ఏది జరిగినా ఏదో ఒకటి జరుగుతుందనేసి పని సరిగ్గా చేయకుండా కూర్చోవడం కాదు. కర్మ చేయడం వరకు మన మనస్సును, మన బాడీని మనస వాచ కర్మణ ఆ కర్మను వనరించి ఆ తరువాత ఏది జరిగినా కూడా ఏదో జరుగుతుంది కావాలి దీనివల్ల ఈ ఫలితం అనే భావంతో కాకుండా కర్మ కోసమే కర్మను వనరించగలిగినప్పుడు ప్రతిఫలాసక్తి లేకుండా అది అకర్త స్టేట్. సో ఇలా మనం ఈ రకమైన సాధనతో పని చేసుకుంటూ వెళ్ళినప్పుడు చివరికి నిజమైన అకర్త స్టేట్లోకి వస్తాము అని చూస్తాం కర్మయోగంలో. అంటే నిజమైన అకర్త స్టేజ్ ఏది? అప్పటికి ఏ కర్మ చేయవలసిన అవసరం లేని స్థితి అది. అంటే మరి నిత్యానందంలో ఎప్పుడైతే నెలకొంటాడో, సెట్ అవుతాడో, స్థితుడవుతాడో ఆ బ్రహ్మానందంలో, ఆ సచ్చితానందంలో, ఆ సమయంలో ఇక నిజమైన అకర్త, ఇక ఏ పని చేయవలసిన అవసరం లేదు ఆ సమయంలో అని చూస్తాం. భగవంతుడు అకర్త. ఆయన ఒక ప్రయోజనం కోసం, ఒక ఆసక్తి కోసం ఇది కావాలి అది కావాలి అని చేయడం లేదు. నాకు ఏది అక్కర్లేదు, నాకు ఏది అవసరం లేదు, దేని మీద ఆసక్తి లేదు, అయినా నా పని నేను చేస్తూనే ఉన్నాను అని చెప్పి భగవంతుడు చేసి మనకు ఉదాహరణగా చూపిస్తున్నారు అకర్తృత్వం ఎలా ఉండాలి. మరి సృష్టి ఆయన బాధ్యత అనుకున్నారు, ఆయన చేస్తున్నారు. సో అది ఏదో బెనిఫిట్ కోసం కాదు ఇక్కడ. అందుకే ఆయన అందరి పట్ల నిష్పక్షపాతి అన్నది కూడా మనం చూసింది. సో అది ఆవిడ
ఇలా మళ్ళీ చెప్తున్నారు. నీవు అకర్తుడు అయినా కర్మను అనుసరిస్తున్నావు, పరమాత్ముడవు అజుడవు అయినా కూడా జన్మనొందడం అనేది విడంబన సూత్రాలు మాత్రమే అంటున్నారు. అంటే ఇవన్నీ ఆశ్చర్యకరమైనవే అందరికీ. మరి అది వండర్ అన్నమాట. భగవంతుడు మరి అన్నిటికీ కూడా అతీతుడైన, జన్మకు కర్మకు అతీతుడైనా కూడా ఆయన మరి పుట్టుక లేనివాడైనా కూడా ఇలా జన్మను తీసుకోవడం కూడా మరి మన అందరికీ ఆనందం, ఆ సంభ్రమం కలిగించడానికే అంటున్నారు. మరి జంతువులైనా, నరులైనా, ఋషులైనా, జలచర రూపాల్లో అయినా రకరకాలుగా భగవంతుడు అవతరించడం మనం చూసాం. ఆయన మరి నరసింహ అవతారంగా, మత్స్య అవతారంగా, కూర్మ అవతారంగా ఇలా రకరకాలుగా భగవంతుడు ఎప్పుడు ఏ రకమైన అవతారంలో ఆయన అవతరించవలసి ఉంటుందో ఆ రకమైన అవతారాన్ని ఆయన తీసుకుని అవతరించడం జరిగింది. కాబట్టి ఇది నిజంగా సంభ్రమపూర్ణం అంటుందన్నమాట. అంటే ఆశ్చర్యం, ఆనందం కూడా భగవంతుడి యొక్క శక్తిని చూసి. ఇది ఎంతో సంభ్రమం అంటే ఏంటి? ఆశ్చర్యానందాల కలయిక. సో అంటే ఎంతో ఆనందంతో ఒళ్ళు పులకిస్తుంది అంటూ ఉంటారు చూసారు. సో ఆవిడ భక్తి అలా ఉన్నదన్నమాట. భగవంతుడి యొక్క ఆ తత్వాన్ని, ఆయన యొక్క మహత్యాన్ని చూసి ఆవిడ అంతగా సంభ్రమ పడుతుంది. ఇది సంభ్రమపూర్వం. నువ్వు జంతువులుగా, నరులుగా, ఋషులుగా, మరి నరనారాయణ ఋషి, వ్యాసదేవులు ఇలా రకరకాల రూపాల్లో ఆయన అవతరించడం, జలచరాలు, మత్స్య అవతారం. సో ఇలా నువ్వు స్వయంగా ఇన్ని రూపాల్లో అవతరించడం చూస్తుంటే ఆశ్చర్యం, సంభ్రమంగా ఉన్నది అంటుందన్నమాట. సో ఇక్కడ ఆ రకంగా ఆయన ఘనతను స్తుతిస్తూ, ఆ ఘనతను చూసి భక్తులు ఏ రకంగా పరవశం అవుతారన్నది కూడా ఆవిడ వ్యక్తం చేస్తోంది ఈ ప్రార్థనలో. సో నువ్వు జన్మకు కర్మకు అన్నిటికీ కూడా మరి అతీతుడు అయినా కూడా ఈ రకంగా అజస్య అంటే అజుడు అంటే పుట్టుక లేని వాడివైనా, అకర్తృ మరి నువ్వు అకర్తవైనప్పటికీ కూడా నువ్వు ఈ జంతువులుగా, నరులుగా, మరి యాదసు అంటే జలంలోను, నీటిలోను ఇలా నువ్వు రకరకాలుగా జన్మించడం విడంబనం అంటే సంభ్రమ పూర్వకం అని చెప్పి ఆవిడ స్తుతిస్తోంది. సో అది ఇక్కడ ఇవి ఎగ్జాంపుల్స్ అన్ని చెప్పారు. నారాయణ ఋషి గాని, మత్స్యం గాని ఇవన్నీ. సో నెక్స్ట్ గోప్యాదదే త్వయి కృతాగసిదామతావద్ యాతే దశాశ్రు కలిలాంజన సంభ్రమాక్షం వక్త్రం నినీయ భయభావనయా స్థితస్య సామాం విమోహయతి భీరపి యద్భిభేతి. సో ఇక్కడ ఇది మీనింగ్ ఎవరైనా భవానీ మాతాజీ. హరే కృష్ణ మాతాజీ. ప్రణామం. ఓ కృష్ణ, నీవు ఒక తప్పు చేసినప్పుడు నిన్ను బంధించుటకై యశోద ఒక త్రాటిని గైకొనెను. అంతటా భయభీతములైన నీ కన్నుల నుండి నీరు కారి కంటి కాటుక చెదిరిపోయినది. ఆ విధముగా భయమునకే భయము కలిగించు నీవు భీతుడవైతివి. ఆ దృశ్యము నన్ను మోహమునకు గురి చేయుచున్నది. భాష్యం బై శ్రీల ప్రభుపాదుల వారికి జై. దేవదేవుడైన శ్రీకృష్ణుని లీలలచే కలుగు సంభ్రమమునకు మరి ఒక ఉదాహరణము ఇచ్చట వసగబడుచున్నది. పూర్వమే తెలుపబడినట్లు భగవానుడు అన్ని పరిస్థితులు ఎందును భగవానుడే. తాను దేవదేవుడు అయ్యను తన శుద్ధ భక్తుని ఎదుట ఆట వస్తువుగా మారుననే విషయమునకు ఇచ్చట ఒక ప్రత్యేక ఉదాహరణము కూర్చబడుచున్నది. శ్రీకృష్ణ భగవాను శుద్ధ భక్తుడు కేవలము విశుద్ధ ప్రేమ భావముతోనే భక్తియుత సేవను అనొచ్చును. అటువంటి భక్తిని అనొచ్చడి సమయంలో శుద్ధ భక్తుడు భగవాన్ నిజస్థితిని మర్చిపోవచుండును. సహజానురాగముతో అయత్నకృతముగాను ఐశ్వర్య భావరహితముగాను వండ్రింపబడినప్పుడు తన భక్తుల భక్తియుత సేవను భగవానుడు మరింత ప్రియముతో స్వీకరించును. సాధారణంగా భక్తులు భగవాన్ని ఐశ్వర్య భావంతో సేవించురు. కానీ భక్తుడు తన విశుద్ధమైన ప్రేమ అనురాగముల కారణముగా భగవానుడు తనకన్నను అంతగా ముఖ్యుడు కాడని తలచినప్పుడు ఆ దేవదేవుడు అతి ప్రసన్నుడగుచుండును. అది ఆదిధామమైన గోలోక బృందావనమున అటువంటి భావనలోనే భగవాన్ లీలలు జరుగుచుండును. కృష్ణుని స్నేహితులు అతన్ని తమలో ఒక్కనిగానే భావించరు. మర్యాదపూర్వకమైన ప్రత్యేకత అతనికి చూపవలనని వారు భావింపరు. అదే విధముగా శుద్ధ భక్తులైనటువంటి శ్రీకృష్ణుని తల్లిదండ్రులను అతన్ని తమ బాలునిగానే భావించరు. తల్లిదండ్రుల చివాట్లను అతడు వేదమంత్రముల ప్రార్థనల కన్నను ప్రేముగా ఆకర్ణించును. ఆ రీతిగానే జవరాళ్ల కోపపు పలుకులను కూడా అతడు వేదమంత్రముల కన్నను మధురమైనవిగా అంగీకరించును. జనసామాన్యమును ఆకర్షించు నిమిత్తమై
దివ్యధామమైన గోలోక బృందావనమునందరి తన నిత్యలీలను ప్రదర్శించుటకు ఆ దేవదేవుడైన శ్రీకృష్ణుడు ఈ భౌతిక జగమునకు అరుదించినప్పుడు తన తల్లి అయిన యశోదకు సంపూర్ణ ఆధీనతను ప్రదర్శించెను. వెన్నకుండలను పగులుగట్టి అందరి వెన్నను మిత్రులకు, తోటి ఆటగాళ్లకు, బృందావనములోని భాగ్యవంతములైన కోతులకు అవి శ్రీకృష్ణుని దాతృత్వ స్వభావం యొక్క సంపూర్ణ లాభమును గడించినవి. పంచుట ద్వారా యశోద కూడబెట్టిన వెన్నను పాడు చేసేవాడు. ఒక మారు యశోద అది గాంచి ప్రేమవశమున తన దివ్యపుత్రుని ఎడ బూటకపు శిక్షను ప్రదర్శింపదలిచెను. సాధారణంగా ఇండ్లలో జరుగు రీతి ఆమె ఒక త్రాడును గైకొని తాను అతన్ని బంధింపనున్నానని శ్రీకృష్ణుని భయపెట్టింది. యశోద హస్తమునందరి త్రాడును గాంచి భగవానుడు భయముతో తలదించుకుని సామాన్య బాలుని వలె ఏడవనారంభించాను. అంతటా కన్నీటితో కంటి కాటుక కరిగిపోయి కన్నీరు బుగ్గల మీదుగా ఏకదాటిగా కారసాగాను. శ్రీకృష్ణుని దివ్యస్థితిని ఎరిగి ఉన్నందున కుంతీదేవికి ఈ సన్నివేశము మిగిల ప్రియమై ఉండేది. వాస్తవమునకు శ్రీకృష్ణుడు భయమునకే భయమును కలిగించువాడు. అయినప్పటికీ తనను సాధారణ రీతిలో శిక్షింపబోరిన తన తల్లిని గాంచి అతడు పీతావహుడయ్యాను. అనగా కుంతీదేవి ఆ దేవదేవుని దివ్యస్థితిని ఎరిగి ఉండగా యశోద ఆ విషయమును పట్టించుకొనలేదు. కనుకనే యశోదా స్థితి కుంతీదేవి కన్నను ఉన్నతమై ఉన్నది. యశోద భగవాన్నే తన పుత్రునిగా పొందగలిగాను. కానీ తన పుత్రుడు భగవానుడనే విషయము యశోద మరచున్నట్లుగా ఆ దేవదేవుడే వనర్చెను. ఒకవేళ ఆమె శ్రీకృష్ణుని దివ్యస్థితినే ఎరిగి ఉన్నచో అతన్ని శిక్షించుటకు నిక్కముగా సంకోచించినది. కానీ తాను తన ప్రియమైన తల్లి ఎదుట బాల్యజ్యేష్ఠలను అందించుటకు శ్రీకృష్ణుడు తలిచి ఉన్నందున ఆమె ఆ విషయమును మరుచున్నట్లు చేయబడింది. ఈ విధముగా తల్లి తనయుల నడుమ వాత్సల్య భావము అతి సహజముగా ప్రదర్శింపబడగా ఆ సంఘటనను తలుచుచూ కుంతీదేవి మోహ పరవశురాలయ్యను. దివ్యమైన అట్టి మాతాపుత్ర ప్రేమను ఘనముగా కీర్తించుట కన్నా ఆమె వేరేదీనూ చేయలేకపోయాను. సర్వశక్తి సంపన్నుడైన శ్రీకృష్ణ భగవాన్ని తన ప్రియమైన పుత్రునిగా అదుపులో ఉంచగలిగినందున యశోద యొక్క అద్వితీయ ప్రేమ స్థితి పరోక్షముగా కీర్తింపబడినది. హరిబోల్ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ధన్యవాదాలు. ఇక్కడ భగవంతుడు తప్పు చేసినప్పుడు ఆవిడ బంధించడం, ఇది దామోదరుడు అనే పేరు కూడా అందుకు వచ్చిందని మనకు తెలుసు కదా. దాము అంటే త్రాడు, ఉదరం అంటే ఉదరానికి ఆ త్రాడు కట్టివేయబడ్డవాడు కాబట్టి దామోదరుడు అని ఆ బంధించినప్పుడు ఆ భయపడి, ఇదంతా కూడా భాష్యంలో ఇప్పుడు ఈ వివరణలో చూసాం. ఏ రకంగా ఆయన భయపడిపోయి, అంటే భగవంతుడు నిజంగా భయపడతారా? ఆయన ఒక పుత్రుడుగా తన తల్లి దగ్గర ఆ రకంగా నటించడం ఎందుకు అంటే, ఆవిడకి భగవంతుడు అనే విషయం తెలిస్తే అసలు ఆవిడ చేయలేకపోయేది, పెంచడానికి కూడా భయపడవచ్చు, చెప్పలేము. కాబట్టి అసలు ఆవిడికి అందుకే నోరు తెరిచినప్పుడు బ్రహ్మాండాన్ని అంతా కూడా చూసిన తర్వాత అది మర్చిపోయేటట్లు చేయడానికి కూడా కారణం అది. కాబట్టి అలా భయంతో ఉన్నట్లుగా ఆయన కన్నుల నిండు నీరు, మరి శిక్షించిందనే బాధ నీరు, దాంతో కంటి కాటుకు చెదిరిపోయింది. ఆ విధంగా భయానికే భయం కలిగించే నీవే భీతుడవయ్యావు. ఇది చూస్తుంటే నాకు ఎంతో మోహాన్ని, పరవశాన్ని కలిగిస్తోంది అని ఆవిడ స్తుతించింది. అంటే మరి కుంతీదేవికి తెలుసు ఆ శ్రీకృష్ణుడు స్వయంగా భగవానుడు అని. మరి ఆయన ఆ రకంగా భయపడటం అది చూసి ఆవిడకు ఆ మోహము, ఆశ్చర్యం, సంభ్రమం, పరవశం ఇవన్నీ కూడా కలుగుతున్నాయన్నమాట. సో ఆ విషయాన్ని ఆవిడ ఇక్కడ వ్యక్తం చేసింది. సో అది గోప్య అంటే యశోద, అంటే గోపికల లో ఉన్న వాళ్ళంతా, వాళ్ళని జనరల్గా గోప్యాలు, గోపికలు అంటారు. కాబట్టి అంటే ఆవిడ యాదవ వంశ స్త్రీ అని. అలాగే ఆదదే త్వయి అంటే ఆవిడ తీసుకున్నారు. మరి నువ్వు అలర్ చేయడం వల్ల దామ ఈ త్రాడుతో కట్టివేయడం ఆ సమయంలో, అలాంటి నీవు యాతే, అలాంటి నీవు దశ అశ్రుకలీల అంటే ఆ పరిస్థితిలో కన్నీటితో నిండి అంజనం అంటే కాటుక, సంభ్రమం కలత చెంది నీ కన్నులు ఆ కాటుకంతా కూడా మరి నీ చెదిరిపోయింది, నీ కంట్లో ఉన్న కాటుక. ఇక్కడ సంభ్రమం అంటే ఇక్కడ కలత అని. ఏదైనా ఎక్సైట్మెంట్ అనే దానికి మనం సంభ్రమం అని వాడతాం. సో ఎక్సైట్మెంట్, ఆ సంభ్రమం
ఆనందంతోనూ కలగొచ్చు, కలత చెందినా కూడా కలగొచ్చు. సో ఏదైనా ఆ హృదయంలో ఏదైన భావం, అది కలత భావం, కలత చెందే భావం అవ్వచ్చు, ఆనందం కలిగించే భావం అవ్వచ్చు. హృదయంలో అటువంటి భావాలు, స్ట్రాంగ్ ఫీలింగ్స్ పొంగినప్పుడు సంభ్రమం అనే మాట వాడతారు. ఇంగ్లీష్లో ఎక్సైట్మెంట్ అనొచ్చు. సో అలాంటి సంభ్రమం కలిగింది. నీ కలత చెంది నీ కంటిలో నీరుతో నీ కాటుక చెదిరింది అని చెప్తున్నారు. సో అంటే నీ ముఖం మరి పాపం నినీయ, తల కూడా తురించుకున్నాడట భగవంతుడు. భయభావనయ, భయంతో స్థితస్య, ఆ స్థితిలో అలా సాస్థితస్య, అటువంటి స్థితిలో నిన్ను చూసి నేను విమోహయతి, మోహానికి గురి అవుతున్నాను అని చెప్తోంది. భీరపి యద్భిభేతి, ఎవరినైతే భయం కూడా ఎవరిని చూసి భయపడుతుందో, యద్భిభేతి, ఎవరిని చూసి భయపడుతుందో భయం, భీరపి అంటే భయం కూడా, అటువంటి నీవు భయపడ్డట్టుగా నువ్వు తలదించుకోవడం చూసి నాకు మోహపరవశం అవుతుంది అని ఆవిడ ఇక్కడ అంటుంది అనమాట. సో భయానికే భయంకరి, ఎవరిని చూసి భయమే భయపడుతుందో అటువంటి నీవు భయపడినట్లుగా తలదించుకోవడం చూసి నాకు మోహం కలుగుతుంది. మోహం అంటే ఇక్కడ అలా పరవశం కలుగుతుంది. కేచిదాహురజం జాతం పుణ్యశ్లోకస్య కీర్తయే యదోక్తియస్యాన్వవాయే మలయస్యేవ చందనం. హరే కృష్ణ. రాస వినోదిని మాతాజీ. హరే కృష్ణ. ప్రణామం. పుణ్యాత్ములైన రాజుల యశస్సును ఇనుమడింపజేయుటకే అజుడవైన నీవు జన్మ నొందితివి అని కొందరు పలుకగా, నీ ప్రియ భక్తులలో ఒకడైన యదురాజునకు ముదమును గూర్చుటకే జన్మించితివని ఇంకొందరు పలుకుదురు. మలయ పర్వతములందు చందన వృక్షం వలె నీవు ఆ భక్తుని వంశమున జన్మించితివి. భాష్యము బై శ్రీల ప్రభుపాద గారికి జై. భౌతిక జగమునందు శ్రీకృష్ణుని ఆవిర్భావము అత్యంత మోహకారమై అందున అజుడైన ఆ దేవదేవుని జన్మ విషయమున ఎక్కువ భిన్నాభిప్రాయములు కలవు. తాను సమస్త జగములకు ప్రభు అయినను, పుట్టుక లేనట్టి వాడైనను, భౌతిక జగమునందు ఆవిర్భవింతువని అతడు భగవద్గీత యందు తెలిపి ఉన్నాడు. ఈ విధంగా అతడే స్వయముగా ఈ సత్యమును నిర్ధారణము చేసి ఉన్న కారణంన అజుడైన అతని జన్మమును తోసిపుచ్చుట సాధ్యము కాదు. కానీ ఏ కారణం చేత ఆ దేవదేవుడు జన్మించుననేది విషయమున మాత్రము భిన్నాభిప్రాయములు గలవు. ఈ విషయం కూడా భగవద్గీత యందు ప్రకటింపబడినది. ధర్మమును పునరుద్ధరించి పుణ్యాత్ములను రక్షించి పాపులను నశింపజేయుటకే అతడు తన ఆంతరంగిక శక్తి ద్వారా ప్రకటమగుచుండును. అజుడైన వాని ఆవిర్భావం యొక్క ముఖ్య కార్యం ఇదియే. అయినను ధర్మరాజు యొక్క కీర్తిని వృద్ధి చేయుటకే శ్రీకృష్ణుడు ఆవిర్భవించునని చెప్పబడుచుండును. ప్రపంచ జనులందరి శ్రేయస్సు కొరకై పాండవుల రాజ్యమును పునఃస్థాపించుటకు ఆ దేవదేవుడు నిక్కముగా వాంఛించెను. పుణ్యాత్ముడైన రాజు ప్రపంచమును పాలించినప్పుడు జనులందరూ సుఖవంతులు కాగలరు. రాజు పాపి అయినచే జనులు అశాంతికి లోనగుదురు. కలియుగమున దాదాపు రాజులందరూ అపవిత్రములైన కారణమున జనులందరూ సర్వదా దుఃఖితులై ఉందురు. ప్రజాస్వామ్యమునందు పాపవర్తులైన పౌరులు తమ ప్రతినిధిని హరే కృష్ణ మాతాజీ. వాయిస్ వినపడడం లేదు. కనెక్షన్ ఏదైనా ఒకసారి చూసుకుంటారా? హరే కృష్ణ. రాధిక మాతాజీ. స్టక్ అయిపోయినట్టుంది మాతాజీ. మాతాజీ వాయిస్ వినపడని, మాతాజీ కనెక్షన్ లూజ్ అయినట్లున్నారు. ఓకే, హరే కృష్ణ. సో ఇక్కడ అది భాష్యంలో జనరల్గా ఎందుకు భగవంతుడు ఈ పాండవులను మరి వాళ్ళు ధర్మం వైపు ఉన్నారు కాబట్టి మరి వాళ్ళ యొక్క రాజ్యాన్ని పునఃస్థాపించినప్పుడు
అది ప్రజలందరికీ కూడా ఉపయోగపడుతుంది. మరి రాజు ఎప్పుడు ధర్మవంతుడు అయినప్పుడే కదా మాతాజీ. హరే కృష్ణ. రాధిక మాతాజీ ఉన్నారా మాతాజీ? హరే కృష్ణ. సో అందుకని భగవంతుడికి ఈ పాండవ రాజ్యం, మరి ధర్మమూర్తులు రాజ్యాన్ని పరిపాలించడం మంచిది గాని మరి దుర్మార్గులు పరిపాలించడం ప్రజలకు కూడా మంచిది కాదు. కాబట్టే భగవంతుడు కూడా ఈ పాండవుల రాజ్యాన్ని స్థాపించడానికి వాంఛించారు అని చెప్తున్నారు. ఎందుకు అంటే మరి ఎప్పుడైతే పుణ్యాత్ములు పాలిస్తారో అందరూ కూడా సుఖపడతారు. కాబట్టి పాపులైతే మరి ఆ రాజులే పాపులైతే మరి జనులకు సుఖమే ఉంటుంది, వాళ్ళు అశాంతికే గురి అవుతారు. కాబట్టి అందుకని ఈ రోజుల్లో మరి కలియుగంలో రాజులందరూ కూడా అపవిత్రం అయిపోయారు. కాబట్టి ఎప్పుడూ దుఃఖంతోనే, అంటే మరి పాలించే వాళ్ళల్లోనే నీతి లేనప్పుడు ఇంకా ఆ రాజ్యంలో ఉన్న ప్రజలకు మాత్రం సుఖం కానీ మనశ్శాంతి కానీ ఎలా ఉంటుంది? అందుకే అందరూ దుఃఖితులుగానే ఉంటున్నారు అని చెప్తున్నారనమాట. సో ఈ పౌరులు కూడా ఈ పాపంలో ఉంటూ వాళ్ళ ప్రతినిధులను వాళ్ళు ఎన్నుకుని పాలించమని ఈ పాపులందరికీ అధికారాన్ని అప్పగిస్తున్నారు. కాబట్టి వాళ్ళ దుఃఖాన్ని ఎవ్వరు కూడా తీర్చలేరు అంటున్నారు. ఎందుకంటే అందరూ మరి అధర్మ మార్గంలో ఉంటూ వాళ్ళు ఎన్నుకునే వాళ్ళని అధర్మవంతుల్ని ఎన్నుకుంటూ ఉన్నప్పుడు ఇంకా వాళ్ళ దుఃఖాలను ఎవరు తీర్చగలరు అంటూ ఆ రోజుల్లో నలమహారాజు ఎగ్జాంపుల్ చెప్తున్నారు. ఆయన పుణ్యాత్ముడైన రాజు అయినా కూడా శ్రీకృష్ణుడితో ఆయనకి ఎటువంటి సంబంధము లేదు ఈ నలమహారాజు. కాబట్టే శ్రీకృష్ణుడి కారణంగా ధర్మరాజు కీర్తిమంతుడయ్యాడు అని ఇక్కడ చెప్పబడింది అనమాట. ఎందుకు అంటే ధర్మరాజు అయినప్పటికీ కూడా భగవంతుడితో ఆ కనెక్షన్ ఉన్నప్పుడే మరి ఆ కీర్తి గాని, యశస్సు గాని, ఐశ్వర్యం గాని అన్నీ కూడా రాణించడం జరుగుతాయి. కాబట్టి నలమహారాజుకి ధర్మరాజుకి ఉన్న భేదం అది అని చెప్తున్నారు. నలమహారాజు కూడా ధర్మవంతుడే, కానీ భగవంతుడితో ఇంత ఈ భక్తి భావం, ఇంతటి భక్తుడు కాకపోబట్టి మరి ధర్మరాజుకు అది ఉన్నది. సో అది అక్కడ ఉన్న తేడా అని చెప్తున్నారు. యదువంశంలో జన్మించడం ద్వారా మరి భగవంతుడు ఈ యదురాజు యొక్క కీర్తినే ఇనుమడింపజేశాడు కదా. ఆయన యదువంశుడుగా, మరి యదువీరుడిగా, యదునందనుడిగా ప్రఖ్యాతి చెందినా కూడా వాస్తవానికి మరి అలాంటి ఉపాధులన్నిటికీ ఆయనకి ఈ కీర్తులు, ప్రతిష్టలు ఇవన్నీ భగవంతుడికి అవసరం. వాటన్నిటికీ కూడా ఆయన పరుడే. కాకపోతే ఈ లోకంలో ఆయన ఆ రకంగా ఆ అవతారంలో ఉన్నప్పుడు ఆ రకంగా ఆయన కీర్తించబడ్డారు. మరి కేవలం ఇప్పుడు మలయ పర్వతంలో పెరిగే చందన వృక్షం లాంటి వాడు. అంటే ఎన్నో వృక్షాలు ఎక్కడైనా పెరుగుతాయి, కానీ చందన వృక్షం మాత్రం సాధారణంగా మలయ పర్వత ప్రాంతంలోనే ఎక్కువగా పెరుగుతూ ఉంటుంది. కాబట్టి చందన వృక్షాలు, ఈ మలయ పర్వతాలు, వాటికి ప్రత్యేకమైన అనుబంధం ఉన్నదనమాట. చందన వృక్షానికి మలయ పర్వత ప్రాంతంతో. అంటే ఇక్కడ సారాంశం ఏమిటి అంటే, ఇవన్నీ ఎందుకు చెప్పుకుంటున్నాము అంటే, భగవంతుడు మరి జన్మ లేనివాడు, అజుడు అని చూసాం కదా. అయినప్పటికీ కూడా ఇప్పుడు ఉదయాద్రిలో సూర్యుడు ప్రతిరోజు ఆయన ఎలా అయితే ఉదయిస్తాడో అలాగే జగన్లో భగవంతుడు కూడా ఆవిర్భవిస్తూ, ఆయన అజుడు అయినప్పటికీ సూర్యుడు గనక ఎలా ఉదయిస్తూ ఉంటారో మరి భగవంతుడు కూడా అలా సమయం వచ్చినప్పుడల్లా ఆయన ఇక్కడ ఉదయిస్తూ ఉంటారు ఈ భౌతిక ప్రపంచంలో అని చెప్తున్నారు. సూర్యుడు రోజు ఉదయిస్తే భగవంతుడు అవసరం అయినప్పుడు ఆయన సంకల్పానుసారం ఆయన ఉదయిస్తూ ఉంటారు. సో ఆయన తూర్పు దిక్కుకు చెందిన సూర్యుడు ఏనాడు కూడా మరి సూర్యుడు ఏనాడు తూర్పు దిక్కుకు చెందిన సూర్యుడు కానట్లుగా, ఆయన తూర్పు వైపు ఉదయించిన సూర్యుడు ఓన్లీ తూర్పు వైపు వాళ్ళకి తూర్పు దశకు మాత్రమే చెందినవాడా? ఆయన అన్ని దిక్కులకు చెందినవాడు కదా. సో అలాగే భగవంతుడు కూడా ఎవరికి ప్రత్యేకంగా పుత్రుడు కాదు. అంటే మనం చూస్తానికి సరే దేవకి పుత్రుడనో యశోదానందనుడనో చెప్తాము, కానీ భగవంతుడు సమస్తానికి కూడా తండ్రి లాంటి వాడు అన్న దివ్యత్వాన్ని ఇంకో కొంచెం ఈ భాష్యంలో ఎక్స్ప్లెయిన్ చేస్తున్నారు. కుంతీదేవి ఏమన్నది అంటే శ్లోకంలో కేచిదాహు అజం, కొందరు అంటూ ఉంటారు అజం పుట్టుకలేని వాడివని, అలాగే మరి నువ్వు జన్మనొందావని, జాతం పుణ్యశ్లోకస్య కీర్తయే, పుణ్యాత్ములైన రాజుల యొక్క
కీర్తిని ఇనుమడింపచేయడానికి నువ్వు పుట్టావని కొంతమంది అంటూ ఉంటారు. అలాగే యదో అంటే యదురాజుల యొక్క మరి ప్రియ భక్తులలో యదురాజులలో ప్రియులు, అలాగే అన్వవాయే వాళ్ళ వంశంలో నువ్వు జన్మించావని కొందరంటారు. మలయస్యేవ చందనం, మలయ పర్వతాలలో ఉన్న చందన వృక్షంలాగా అని అంటుందన్నమాట. కాబట్టి కొంతమంది ఈ పుణ్యాత్ములైన రాజుల యొక్క కీర్తిని ఇనుమడింపజేయడానికే నువ్వు పుట్టావని కొంతమంది అంటున్నారు. నువ్వు అజురవైనప్పటికీ కూడా కేచిదాహురజ కొందరు అంటున్నారు నువ్వు అజురమైన జాతం పుట్టావు, పుణ్యశ్లోకస్య కీర్తయే, ఈ పుణ్యాత్ములందరినీ నువ్వు వాళ్ళ యశస్సును పెంచడానికి నువ్వు వాళ్ళల్లో పుట్టావని కొంతమంది అంటున్నారు. అలాగే నీ ప్రియభక్తుల్లో ఒకడైన యదురాజు, సో యదురాజుల్లో ఒకడు భగవంతుడికి ప్రియభక్తుడు కాబట్టి ఆయనకు ముదాన్ని కూర్చడానికే జన్మించావని ఇంకా కొందరు అంటున్నారు. యదో ప్రియస్వ అన్వవాయే, సో ఇంకా కొందరు ఈ రకంగా నువ్వు వాళ్ళ వంశంలో యదు వంశంలో పుట్టావని అంటున్నారు. ఏ రకంగా పుట్టావు అంటే మలయ పర్వతాల్లో చందన వృక్షం వలె నీవు ఆ భక్తుడి వంశంలో జన్మించావు అంటున్నారనమాట. సో చందన వృక్షం చోట్ల అన్ని చోట్ల ఉండొచ్చు, కానీ మలయ పర్వత ప్రాంతంలో అది ఇంకా కూడా ప్రత్యేకంగా గుబాళిస్తూ పెరిగే అవకాశం ఉన్నది కాబట్టి అక్కడ ఇంకా కూడా మలయ పర్వతానికి సరి అయినటువంటి స్థానం ఈ చందన వృక్షానికి మలయ పర్వతం. అలాగే భగవంతుడు ఈ భక్తుల యొక్క వంశంలో ఆయన అవతరిస్తూ ఉంటారు. అది సరి అయిన స్థానం కాబట్టి ఆయనకి భక్తి ఎక్కడ ఉంటే అక్కడ అని చెప్పి ఈ శ్లోకంలో ఆవిడ కీర్తిస్తోంది అనమాట భగవంతుణ్ణి. సో నువ్వు ఆ రకంగా మలయ పర్వతంలో చందన వృక్షం ఎలా అయితే పుట్టి వర్ధిల్లుతుందో నీవు ఆ రకంగా ఈ ప్రియ భక్తుల యొక్క వంశంలోను, అలాగే రాజుల యొక్క యశస్సును కీర్తిని ఇనుమడింపజేయడానికి నీవు అవతరించావు. అంటే భగవంతుడు అవతరించారు అంటే అక్కడ ఉన్నటువంటి ఆ రాజవంశ రాజుల యొక్క కీర్తి కూడా మరి ఇనుమడిస్తుంది. కాబట్టి అలా నీవు ఈ యదువంశంలో జన్మించావు అని ఆవిడ ఆయన పుట్టుకను గురించి కూడా ఇక్కడ స్తుతించింది. అపరే వసుదేవస్య దేవక్యాం యాచితోభ్యగాత్. యాచితో ఈ అక్షరం ఉంది అంటే ఎప్పుడు ఆ వస్తుందని మనం గ్రహించాలి కదా. యాచితో అభ్యగాత్ అజస్త్వమస్య క్షేమాయ వధాయ చ సురద్విషాం. మీనింగ్ చదివితే సరిపోతుంది. నెక్స్ట్ మీనింగ్ ఎవరు? యశోద మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ధన్యవాద ప్రణామాలు మాతాజీ. ఓం నమో భగవతే వాసుదేవాయ. ఇది ఒక నిమిషం భాష్యం కూడా చదవండి, కొంచెమే ఉంది మాతాజీ. అలాగే మాతాజీ. అనువాదం. దేవకీ వసుదేవులు నిన్ను ప్రార్థించినందున నీవు వారి పుత్రునిగా జన్మించితివని కొందరు పలుకుదురు. నీవు నిస్సందేహముగా జన్మ రహితుడవైనను భక్తులైన వారి క్షేమము కొరకు సురద్వేషులైన వారిని సంహరించుటకు జన్మించుచుందువు. భాష్యంపై శ్రీల ప్రపాద్కి జై. దేవకీ వసుదేవులు తమ పూర్వ జన్మమున సుతువుడు పృష్ణి రూపములతో భగవానుని తన పుత్రినిగా పొందుటకు తీవ్రతములు ఆచరించరని తెలుపబడినది. అటువంటి తపములు ఫలితముగా దేవదేవుడు వారికి పుత్రునిగా జన్మించెను. ప్రపంచ జనులు క్షేమము కొరకు అసురులను అనగా భౌతికవాదులైన నాస్తికులను ధనుమాడుటకు శ్రీకృష్ణ భగవానుడు అవతరించినని భగవద్గీత యందు ప్రకటింపబడియే ఉన్నది. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. సో ఇక్కడ మరి ఇప్పుడు ఆవిడ భగవంతుడి యొక్క అవతరణ గురించి చెప్తోంది. ఇందాక మరి మొదట ఆయన చేసినటువంటి సహాయం గురించి చెప్పింది, తర్వాత భగవత్ తత్వం గురించి చెప్పింది, భగవంతుడి లక్షణాలను గురించి చెప్పింది, ఆయన దివ్యత్వాన్ని కొనియాడింది. ఆయన దివ్యత్వాన్ని అందరూ అర్థం చేసుకోలేకపోతున్నారు, ఎందుకు అంటే ఈ మాయలో పడి అని ఆయన పనులన్నీ మామూలు కర్మలుగా ఎలా అందరూ భావిస్తున్నారో ఆవిడ చెప్పింది. ఆ తర్వాత ఇప్పుడు
నువ్వు మరి అజుడమైనప్పటికీ కూడా నువ్వు అవతరించావు అంటే మలయ పర్వతంలో ఈ చందన వృక్షం వల్లే నువ్వు భక్తుల వంశంలో భక్తులను యొక్క కీర్తిని ఇనుమడింపజేయడానికి, ఆ వంశాన్ని యొక్క కీర్తి ప్రతిష్టలను ఇంకా వ్యాపింపజేయడానికి నువ్వు ఆ భక్తుల వంశంలో పుడుతూ ఉంటావు అని చెప్పి ఆవిడ చెప్పి, ఈ శ్లోకంలో ఏం చెప్తుందంటే దేవకీ వసుదేవుల గర్భంలో ఎందుకు ఆ దేవకీ దేవికి ఎందుకు పుట్టారు అన్న విషయాన్ని ఇక్కడ ముందు యదువంశంలో ఎందుకు ఆయన అవతరించారో అక్కడికి వెళ్ళి అక్కడ పుట్టకపోయినా ఆయన యదువంశానికి అంటే వెళ్ళడం జరిగింది. అయితే అందుకని అక్కడ ఆయన ఏ కారణం చేత అక్కడికి వెళ్ళారన్నది చెప్పి, ఇప్పుడు దేవకీ వసుదేవులు నిన్ను ప్రార్థించారు కాబట్టి నీవు వారి పుత్రుడిగా జన్మించావని కొందరంటారు. సో అభ్యగాత్ అంటే జన్మించావు. యాచితో దేవక్యాం యాచితో దేవకీదేవి అర్థించింది, ప్రార్థించింది కాబట్టి నువ్వు జన్మించావు. అపరే కొంతమంది అంటూ ఉంటారు, వసుదేవుడు దేవకీదేవి నిన్ను అర్థించారు, ప్రార్థించారు కాబట్టి నీవు జన్మించావు. నువ్వు అజ అంటే పుట్టుక లేనివాడు, త్వం నువ్వు అస్య వారి యొక్క క్షేమాయ క్షేమం కోసం, వధాయ వధించే నిమిత్తం, ఎవరిని వాళ్ళని వధించడం కాదు, ఈ రాక్షసులను వధించే నిమిత్తం, సురద్విషాం అంటే ఎవరిని దేవతాద్వేషులను వధించడానికి నీవు పుట్టడం జరిగింది. నీవు అజుడవైనప్పటికీ మరి ఈ వాళ్ళ క్షేమం కోసం ఈ సురద్విషాం అంటే దేవతలను ద్వేషించే వాళ్ళని వధాయచ వాళ్ళని వధించడానికి, ఈ భక్తులను రక్షించడానికి నువ్వు ఏమంటుంది శిష్ట రక్షణ భక్త రక్షణ, ఈ దుర్మార్గులను శిక్షించడానికి భగవంతుడు స్వయంగా చెప్పిన విషయం భగవద్గీతలో ఆవిడ ఆ విషయాన్ని ఇక్కడ కొనియాడుతుంది అనమాట. కాబట్టి కొంతమంది అంటూ ఉంటారు, వసుదేవుడు దేవకి నిన్ను యాచించడం అంటే ఇక్కడ ప్రార్థించడం వల్ల నీవు జన్మించావు. అభ్యగాత్ అజస్త్వం నువ్వు అజుడవు, త్వం నువ్వు అజుడవు, అస్య క్షేమాయ అంటే వారి క్షేమం కోసము, అలాగే వధాయచ వధించడం కోసం, ఎవరిని సురద్విష అంటే దేవతలను ద్వేషించే వాళ్ళు, ఎవరు సాధారణంగా రాక్షసులు దేవతలను ద్వేషించేది. కాబట్టి రాక్షసులను వధించడానికి, ఈ సాధువులను కాపాడడానికి నువ్వు అవతరించావు. నువ్వు జన్మరహితుడు అయినా కూడా భక్తుల క్షేమం కోసం, సురద్వేషులైన వారిని సంహరించడం కోసం జన్మిస్తూ ఉన్నావు అంటూ ఆవిడ ఇక్కడ భగవంతుడి యొక్క జన్మను గురించిన స్థుతిలో ఆవిడ ఈ విషయం కూడా చెప్పింది. భారవతారాణాయన్యాన్యే భువో నావా ఇవో దధౌ సీదంత్యా భూరి భారేణ జాతో హి ఆత్మభువార్థితః. మీనింగ్ చదువుతారా ఎవరైనా? చంద్రావతి మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. సముద్రమునందలి అధిక భారం కలిగిన నౌక వలె జగత్తు గొప్ప భారముతో కలత చెందను. అంతట నీ తనయుడైన బ్రహ్మదేవుడు నీ కొరకై ప్రార్థించగా అట్టి కష్టమును నివారించుటకు నీవు అవతరించితివని మరికొందరు పలుకుదురు. భాష్యంపై శ్రీల ప్రభుపాద వారికి జై. సృష్టి జరిగిన వెనువెంటనే జన్మించినట్టి తొలిజీవి అయిన బ్రహ్మదేవుడు నారాయణుని తనయుడు. నారాయణుడు గర్భోదకశాయి విష్ణువు రూపమున మొదట భౌతిక విశ్వమునందు ప్రవేశించను. ఆత్మ యొక్క స్పర్శ లేనిదే భౌతిక పదార్థము సృష్టి కావింపలేదు. సృష్టి ఆరంభము నుండి ఈ సిద్ధాంతము అనుసరించబడుచున్నది. ఆ విధముగా పరమపురుషుడు విశ్వమునందు ప్రవేశింపగా అతని నాభి నుండి ఉద్భవించిన కమలమునందు తొలిజీవి అయిన బ్రహ్మదేవుడు జన్మించెను. కనుకనే విష్ణువు పద్మనాభునిగా వర్ణింపబడినాడు. తల్లి అయిన లక్ష్మీదేవి ప్రమేయము లేకుండగానే తండ్రిచే ప్రత్యక్షముగా సృష్టింపబడినందున బ్రహ్మదేవుడు ఆత్మభూవు అని పిలువబడినాడు. లక్ష్మీదేవి తన చెంతనే సేవ నొనర్చుచూ నిలిచి ఉన్నను ఆమె సంపర్కము లేకుండా నారాయణుడు బ్రహ్మను సృష్టింపగలిగెను. అతని శక్తి మతమునకు ఇదియే నిదర్శనము. నారాయణ్ణి సామాన్య జీవుడిని మూర్ఖముగా భావించే వారు దీని నుండి చక్కని పాఠము నెరవవలసి ఉన్నది. అతడు సాధారణ జీవి కాడు, స్వయముగా భగవానుడు. అతడు సర్వేంద్రియముల సమస్త శక్తిని తన దివ్య దేహేంద్రియములన్నింటి యందును కలిగి ఉండును. సాధారణ జీవి మైథున ప్రక్రియ ద్వారానే సంతానమును పొందగలడు.
ఈ నిర్దేశిత విధానము తప్ప సంతానమును పడేటకు మరొక విధానము అతనికి లేదు. కానీ నారాయణుడు సర్వశక్తిమంతుడైనందునే భౌతిక శక్తిచే బంధితుడు కాడు. పూర్ణుడును స్వతంత్రుడును అయిన అతడు తన వివిధ శక్తుల ద్వారా దేనినైనను పూర్ణంగాను సులభంగాను అనర్చగలడు. ఈ విధముగా తల్లి గర్భమున ప్రవేశింపక తండ్రి నుండి నేరుగా జన్మించినందున బ్రహ్మదేవుడు ఆత్మనిగా తెలియబడినాడు. సర్వశక్తిమానుని శక్తి యొక్క గౌణ సృష్టి అయిన విశ్వం నందలి ఇతర సృష్టులకు ఈ బ్రహ్మదేవుడు అధిపతి అయి ఉన్నాడు. బ్రహ్మాండము లోపల శ్వేత ద్వీపంగా పిలువబడు ఒక ఆధ్యాత్మిక లోకము కలదు. శ్రీకృష్ణ భగవాన్ యొక్క పరమాత్మ రూపమైన క్షీరోదకశాయి విష్ణువునకు అది ఆవాసస్థానము. పాలకులైన తమతో కూడా సానుకూల పడినటువంటి కష్టములు విశ్వములో చెలరేగినప్పుడు దేవతలు పరిష్కారార్థమై బ్రహ్మదేవుని చేరుదురు. అది తన చేత కూడా పరిష్కారం కానప్పుడు బ్రహ్మదేవుడు సమస్య పరిష్కారమునకు మరియు అవతరణకు క్షీరోదకశాయి విష్ణువును ప్రార్థించును. కంసాదులు భూమిని పాలించినప్పుడు అటువంటి కష్టములే చెలరేగి అసురుల దుష్కర్మలతో భూభారము అధికమయ్యను. అంతటా దేవతలను గూడి బ్రహ్మదేవుడు క్షీర సాగర తీరమున ప్రార్థనలో సలిపెను. ఆ సమయమున వారికి దేవకీ వస్తువుల తనయునుగా దేవదేవుడైన శ్రీకృష్ణుని ఆవిర్భావము సూచింపబడిను. కనుకనే బ్రహ్మదేవుని ప్రార్థనలను ఆలకించి శ్రీకృష్ణుడు అవతరించనని కొందరు పలుకుదురు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో అంటే ఈ భాష్యంలో ఈ శ్లోకంలో చెప్పిన మీనింగ్కి ఇంకా మనకి వివరణ చెప్తున్నారు. ఎందుకు అంటే శ్లోకంలో ఆవిడ మరి సముద్రంలో ఒక నౌక, విపరీతమైన భారం ఉన్న నౌక గనక ఉన్నప్పుడు జగత్తు కూడా మరి విపరీతమైన భారం ఉన్నప్పుడు ఏమవుతుంది, అది ఆందోళనకరం కదా, ఎప్పుడైనా కూడా మునిగిపోవచ్చు టూ మచ్ వెయిట్ వచ్చినప్పుడు ఒక నౌకకి. అలాగే మరి గొప్ప భారంతో ఈ జగత్తు కూడా కలత చెందింది అంటున్నారు. ఈ నౌక ఏ రకంగా అయితే మరి భారం ఎక్కువైనప్పుడు మునిగిపోయే స్టేజ్కి ఎలా అయితే వస్తుందో అలా ఈ జగత్తంతా కూడా ఈ గొప్ప భారంతో కలత చెందింది. అందుకని మరి నీ తనయుడు మరి బ్రహ్మదేవుడు భగవంతుడి కుమారుడు నీ కోసం ప్రార్థించినప్పుడు నువ్వు కష్టాలను నివారించడానికి నీవు అవతరించావని ఇంకా కొందరు అంటారు. ఇందాకేమన్నారు, మరి యదువంశంలో భక్తుల యొక్క ప్రార్థనల కోసం దేవకి వసుదేవులు నిన్ను ప్రార్థించబట్టి, యదువంశంలోనేమో భక్తులను ఉద్ధరించడానికి ఆ వంశానికి కీర్తి ప్రతిష్టల కోసం నీవు అవతరించావని కొందరు అంటారు. ఆ తర్వాత ఇంకా కొందరు దేవకి వసుదేవులు నిన్ను ప్రార్థించారు కాబట్టి నువ్వు దుష్ట శిక్షణకు శిష్టరక్షణ కోసం అవతరించావని కొందరు అంటారు. ఇంకా కొందరు మరి నీ తనయుడైన బ్రహ్మదేవుడు ప్రార్థించబట్టి నువ్వు ఈ భూభారాన్ని తగ్గించడానికి, ఈ రాక్షసుల నుండి భూమిని ప్రజల్ని రక్షించడానికి అవతరించావని ఇంకా కొందరు అంటారు. అంటూ ఆయన యొక్క పుట్టుకకు కారణాలన్నీ రకరకాలుగా అందరూ చెప్పిన కారణాలను ఆవిడిక్కడ వివరిస్తోందన్నమాట. సో నువ్వు మరి భారవతారణాయాన్యే అంటే ఈ భూభారాన్ని తొలగించడం కోసం అన్యే ఇంకా కొందరు చెప్తున్నారు, భూభారం తొలగించడం కోసం ఈ జగత్తు యొక్క నావ ఇవో దధౌ, నావ బరువైన నావ సముద్రంలో ఎలా అయితే అవస్థలు పడుతూ ఉంటుందో అలా ఈ జగత్తు భూభారాన్ని తగ్గించడం కోసం నువ్వు వచ్చావు అని చెప్పేసి ఇంకా కొందరు అంటూ ఉంటారు. నావ ఏ రకంగా సీదంత్య అంటే కలత చెందుతుందో, సముద్రంలో నావ బరువు ఎక్కువైనప్పుడు ఈ భూభారణ తగ్గించడం కోసం నువ్వు వచ్చావు. భూరి భారేణ, ఈ భూమి కూడా తీవ్రమైన భారంతో ఈ నౌక ఎలా అయితే ఇబ్బంది పడుతుందో నువ్వు భూభారాన్ని తగ్గించడానికి వచ్చావని అన్యులు ఇంకా కొంతమంది నువ్వు జాతో జన్మించావు తప్పనిసరిగా ఈ కారణం కోసం అని చెప్పేసి చెప్తున్నారు. ఆత్మభువ అర్థిత, ఆత్మభూడు అర్థించడం వల్ల నీవు ఈ భూభారాన్ని తగ్గించడం కోసం అవతరించావు. ఏ విధంగా ఒక నావ విపరీతమైన బరువుతో ఉన్నప్పుడు సముద్రంలో ఏ విధంగా అది కలత చెందుతుందో, సీదంత్య అంటే కలత చెందుతుందో, ఇవో దధౌ సముద్రంలో ఉదదౌ, ఉదదం అంటే సముద్రంలో ఎలా అయితే నావ కలత చెందుతుందో భారేణ తీవ్రమైన భారంతో బరువుతో
నీవు జాతో జన్మించావు. ఎందుకు అంటే భారవతారణాయ అంటే భూభారాన్ని తొలగించడం కోసం. అన్యులు వేరే వాళ్ళు కొంతమంది ఈ రకంగా చెప్తున్నారు. నువ్వు ఇట్లా తప్పనిసరిగా జన్మించావు. ఆత్మభువు అర్థిత, ఆత్మభూడు అర్థించడం వల్ల జన్మించావు అని అన్నది ప్రతిపదార్థం. సో ఈ నౌక అనేది భారం ఎక్కువైతే సముద్రంలో ఏ విధంగా అది ఇబ్బంది పడిపోతుందో, మునిగిపోవడానికి రెడీగా ఉంటుందో, అలా ఈ భూభారం పెరిగిపోయినప్పుడు రాక్షసుల ద్వారా నీ తనయుడు ఆత్మభువుడు. ఎందుకన్నారు ఆయన ఆత్మభువుడని? స్వయంగా భగవంతుడి యొక్క నాభి నుంచి జన్మించాడు, తల్లి గర్భం నుంచి కాకుండా. అందుకని ఆయనకి ఆత్మభువుడు అనే పేరు వచ్చింది బ్రహ్మదేవుడికి. సో ఈ ఆత్మభువుడైన నీ కుమారుడు బ్రహ్మదేవుడు ఆయన అర్థించడం వల్ల, ప్రార్థించడం వల్ల నీవు అవతరించావని అన్యులు కొందరు అంటున్నారు అని చెప్పి ఆవిడ ఇది ఇంకొక రీజన్గా భగవంతుడి యొక్క అవతరణకు కారణాలు చెప్తోందనమాట. సో ఆత్మభువు అనే పేరు కూడా ప్రత్యక్షంగా భగవంతుడి యొక్క నాభి నుండి జన్మించినందువల్ల, తల్లి గర్భం నుంచి కాకుండా. మరి భగవంతుడు సమస్తాన్ని సృష్టించి ఈ సృష్టి ఎలా పనిచేస్తుందో కూడా ఆయనే నియామకం చేశారు కాబట్టి మరి భగవంతుడు తలుచుకుంటే జరగనిది ఏమీ లేదు. మామూలుగా మరి సృష్టి జరగాలి అంటే మరి సంతానం కలగాలి అంటే స్త్రీ పురుషులు ఉంటేనే సంతానం అంటారు. కానీ మరి భగవంతుడు తలుచుకుంటే ఏదైనా సాధ్యం అన్నది ఇక్కడ ఆయన భాష్యంలో ఇంకా ఆ వివరణ, ఆత్మభువు అన్నదానికి వివరణ చెప్తున్నారు. బట్ శోకంలో చెప్పిన పాయింట్ ఏమిటంటే ఈ నౌక గనుక విపరీతమైన భారంతో సముద్రంలో కలత చెందే స్థితిలో ఈ భూమి ఉన్నప్పుడు ఈ భూభారాన్ని తగ్గించడం కోసం బ్రహ్మదేవుడు ప్రార్థించగా నీవు అవతరించావని కొంతమంది అంటున్నారు అని ఆవిడ భగవంతుడి యొక్క అవతరణను గురించి ఇంకొక పాయింట్ చెప్పింది అనమాట. భవేస్మిన్ క్లిశ్యమానానాం అవిద్యా కామ కర్మభిః శ్రవణ స్మరణార్హాణి కరిష్యన్నితి కేచన. సో ఏం కనిపించడం లేదు. సో భౌతిక కష్టాలలో దుఃఖితులై ఉన్న బద్ధజీవులందరికీ అవకాశాన్ని ఇచ్చి వాళ్ళు ముక్తి నొందేటట్లు చేయడానికి నువ్వు శ్రవణము, స్మరణము, అర్చన. ఓకే, హరే కృష్ణ. రాజేశ్వరి మాతాజీ చదువుతారా? చదవండి. హరే కృష్ణ మాతాజీ. భౌతిక అనువాదము శ్రీల ప్రభుపాద వారికి జై. భౌతిక క్లేశములందు దుఃఖితులై ఉన్న బద్ధజీవులకు అవకాశమునొసగి వారు ముక్తి నొందినట్లుగా చేయుటకు శ్రవణము, స్మరణము, అర్చనాదులను కూడిన భక్తియుత సేవను ఉద్దీపితము చేయుటకే నీవు అవతరించితివని మరికొందరు పలుకుదురు. భాష్యము. ధర్మమును పునఃస్థాపించుటకే తాను ప్రతి యుగమునందును అవతరింతునని శ్రీకృష్ణ భగవానుడు శ్రీమద్ భగవద్గీత యందు నిర్ధారించి పలికి ఉన్నాడు. ధర్మము అతనితోనే సృష్టింపబడినది. ఇతరులు ఎవరునూ ధర్మమును సృష్టింపజాలరు. కానీ అత్యాశాపరులైన కొందరికి ఆ కార్యము ఒక మోజుగా తయారైనది. శ్రీకృష్ణ భగవానునే సర్వాధినేతగా అంగీకరించి అతనికి సహజమైన ప్రేమతో భక్తియుత సేవను నొచ్చుటే నిజమైన ధర్మము. జీవుడు సహజముగా సేవను గూర్చుటకే సృష్టింపబడి ఉన్నందున సేవకు మించిన అన్య కార్యమును వనరింపలేడు. కనుక శ్రీకృష్ణునకు సేవ గూర్చుటే జీవుని ఏకైక కర్మయే ఉన్నది. భగవానుడు అత్యంత ఘనుడు, జీవులు అతనికి దాసులు. తత్కారణమున ఆ భగవానునికి సేవ గూర్చుటే జీవుని ధర్మము. కానీ దురదృష్టవశాత్తుగా భ్రాంతులైన జీవులు భౌతిక కోరికల కారణముగా ఇంద్రియ దాసులు కూర్చున్నారు. కేవలము జీవుల అపార్థము వలననే ఇది జరుగుచున్నది. వారి అట్టి కోరికయే అవిద్య అనబడును. అటువంటి అవిద్య కారణముననే జీవులు వికృతమైన మైథున సుఖమే కేంద్రమైనట్టి పలు భోగముల కొరకు పలు యత్నములను గావింతురు. తత్కారణముననే వారు జన్మ మృత్యు పరంపరలో తగులుకొని భగవానుని నిర్దేశములో పలు లోకములందు పలు దేహములను పొందుచుందురు. కనుకనే ఇట్టి అవిద్య నుండి బయటపడనంత వరకు మనుజుడు భౌతిక జీవనపు త్రివిధ తాపముల నుండి ముక్తిని పొందజాలడు. ఇది ప్రకృతి నియమము. దుఃఖభాగులైన జీవుల ఎడ వారు ఊహించడి దానికన్నను అధికముగా కరుణను చూపెడివాడైనందున శ్రీకృష్ణ భగవానుడు తన నిర్హేతుక కరుణతో అవతరించి
శ్రవణము, కీర్తనము, స్మరణము, సేవనము, అర్చనము, వందనము, దాస్యము, ఆత్మనివేదనములనేది భక్తియుత సేవా విధానములను పునరుద్ధరించును. ఈ భక్తి విధానములన్నింటినీ అనుసరణము లేదా కనీసం ఒక్కదాని అనుసరణమైనను అవిద్యాబంధము నుండి బయటపడుటకు బద్ధజీవునికి సహాయభూతము కాగలదు. అంతటా అతడు బాహ్యశక్తిచే భ్రాంతుడగు జీవునకు కలుగు సమస్త భౌతిక క్లేశముల నుండి ముక్తుడు కాగలడు. ఇట్టి కరుణను శ్రీకృష్ణ భగవానుడు శ్రీ చైతన్య మహాప్రభు రూపంలో జీవులపై కురిపించి ఉండెను. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. ఓకే, సో ఇక్కడ ఇంకొక కారణం చెప్తోంది. అంటే భౌతిక క్లేశాలలో దుఃఖితులై ఉన్న బద్ధజీవులకు అవకాశం ఇవ్వడానికి, వాళ్ళకి ముక్తి కలిగించడానికి శ్రవణము, స్మరణము, అర్చనలతో భక్తిని ఉద్దీపితం చేయడానికే నీవు అవతరించావని ఇంకా కొందరు అంటున్నారు. సో ఇప్పటి వరకు ఒకరి వంశాన్ని ఉద్ధరించడానికి, మరి ఇంకొకరి ప్రార్థనను అనుసరించి దేవతలను రక్షించడానికి ఇలా అవతరించావు అని ఆవిడ, ఇంకా కొందరు బ్రహ్మదేవుడు ప్రార్థించబట్టి భూభారాన్ని, రాక్షసుల నుంచి భూమిని రక్షించడానికి అవతరించావని కొందరు అంటున్నారు. అయితే ఇంకా కొందరు ఏమంటున్నారు అంటే, అసలు నువ్వు బద్ధజీవులకు ఈ ముక్తి ప్రసాదించే అవకాశం కోసం అవతరించావు. వాళ్ళకి శ్రవణము, స్మరణము, అర్చన ఇటువంటివన్నీ వాళ్లకు వాళ్ళలో కలిగించడానికి, అంటే ఆసక్తి కలిగించడానికి, శ్రవణం పట్ల, స్మరణం పట్ల, అర్చన పట్ల వాళ్లకు ఆసక్తిని కలిగించి వాళ్ళ భక్తిని వృద్ధి చేసే ఉద్దేశంతో నీవు భక్తిని ఉద్దీపితం చేయడానికి వాళ్ళలో అంటున్నారు. అంటే భక్తిని వెలిగించి దానిని తేజోమయంగా ప్రజ్వలింపజేయడానికి నీవు అవతరించావు అని ఇంకొకొందరు పలుకుతున్నారు. అంటే ఇక్కడ ఇక ఎవరి ప్రార్థనల కోసం కాదు, భగవంతుడే భక్తులను ఉద్ధరించడానికి ఎలా శ్రవణ, కీర్తన, అర్చనల ద్వారా వాళ్ళ భక్తిని ప్రజ్వలింపజేయడానికి వాళ్ళల్లో అవతరించారు అని చెప్పి ఇంకా కొంతమంది అంటున్నారు. ఎందుకు? అందరూ కూడా దుఃఖితులుగా ఉన్నారు ఈ బద్ధజీవులందరూ. మరి భక్తి అనేది లేక ఈ కల్మషాలన్నిటితో దుఃఖితులుగా ఉన్న వాళ్లకు ఈ అవకాశాన్ని ప్రసాదించడానికి, భక్తిని వాళ్ళల్లో కలిగించడానికి, శ్రవణ, స్మరణ, అర్చనలతో వాళ్ళు భక్తి మార్గంలోకి వెళ్ళడానికి నీవు అవతరించావు అని చెప్పి ఇంకా కొందరు అంటున్నారు. భవే, ఈ భౌతిక సృష్టిలో అస్మిన్, ఇలాంటి క్లిశ్యమానం, దుఃఖితులైన వాళ్ళ యొక్క అవిద్య, వాళ్ళ యొక్క అజ్ఞానం. అవిద్య అంటే, విద్య అంటే నిజమైన విద్య ఏమిటి? జ్ఞానం. అవిద్య అంటే అజ్ఞానం లేకపోవడం. అలాగే కామం వల్ల కామ్య కర్మల్లో నియుక్తులై ఈ కామంతో, అవిద్యతో ఉన్న దుఃఖితులైన వీళ్ళందరినీ ఈ భౌతిక సృష్టిలో అవిద్య వల్ల, కామం వల్ల ఈ కర్మలను నియుక్తులై దుఃఖితులై ఉన్న వాళ్లను శ్రవణ, స్మరణ, అర్హాణి, శ్రవణం ద్వారా, స్మరణం ద్వారా, అర్హాణి సేవనం అంటే అర్చన ద్వారా, భగవంతుని సేవించడం ద్వారా, సేవనం అంటే ఇక్కడ భగవత్ సేవనం, భగవంతుని సేవించడం, కరిష్యన్ వాళ్ళు ఇవన్నీ చేసేటట్లుగా, శ్రవణము, స్మరణము, భగవంతుణ్ణి సేవించడం, ఇవన్నీ చేసేటట్లుగా ఈ విధంగా కేచన అని, కేచన అంటే ఇంకా కొందరు, అన్యులు అని ఇందాక శ్లోకంలో చెప్పారు. ఇంకా కొందరు బ్రహ్మదేవుడు ప్రార్థించబట్టి నువ్వు అవతరించావన్నారు. ఇక్కడ కేచన అంటే ఇంకా కొందరు ఏమంటున్నారంటే, ఈ భౌతిక సృష్టిలో అవిద్య వల్ల, కామం వల్ల, ఈ కర్మలలో నియుక్తులై దృశ్యమానం అంటే దుఃఖంతో ఉన్న వాళ్ళందరినీ, హరే కృష్ణ మాతాజీ, ఏమని కనిపిస్తోంది కదా, స్క్రీన్ కనిపిస్తోంది అందరికి? ధన్యవాదాలు. సో ఈ క్లిశ్యమానం అంటే మరి ఈ దుఃఖితులైన వాళ్ళందరూ ఈ కారణం చేత, అవిద్య వల్ల, కామం వల్ల, కర్మలలో నియుక్తులై దుఃఖితులైన వాళ్ళందరినీ కూడా ఈ భౌతిక సృష్టిలో ఉన్న ఇటువంటి వాళ్ళందరినీ శ్రవణం ద్వారా, స్మరణం ద్వారా, అలాగే అర్హాణి అంటే భగవంతుని సేవించడం ద్వారా, కరిష్యన్ వాళ్ళు ఇవన్నీ చేసేటట్లుగా నువ్వు
చేయడానికే నీవు అవతరించావని కేచన ఇంకొంతమంది అంటున్నారు అని చెప్పి ఈ శ్లోకంలో ఆవిడ చక్కగా భక్తి కోసం, భక్తి మార్గంలో మనుష్యులందరినీ ప్రవేశపెట్టడానికి భగవంతుడు అవతరించారన్న విషయాన్ని ఇక్కడ మెన్షన్ చేస్తుంది అనమాట. ఇందాకటి వరకు ఈ గొప్ప గొప్ప వాళ్ళందరి ప్రార్థనల వల్ల భగవంతుడు అవతరించడం, అలాగే భక్తుల యొక్క వంశాన్ని ఉద్ధరించడం కోసం అవతరించడం చెప్పారు. ఇప్పుడు మనుష్యుల యొక్క దుఃఖాలను, ఎందుకు వచ్చాయి వీళ్ళకి దుఃఖాలు? అవిద్య వల్ల, కామం వల్ల, కోరిక వల్ల వాళ్ళు ఈ పనుల్లో నియుక్తులై ఉంటూ ఈ ప్రాపంచిక భవేస్మిన్, ఈ భౌతిక సృష్టిలో ఈ రకంగా ఉంటూ దుఃఖాన్ని అనుభవిస్తున్న ఈ ప్రజలందరికీ అసలు శ్రవణం అంటే ఏమిటి, స్మరణం అంటే ఏమిటి, భగవత్ సేవ, భగవంతుని సేవించడం అంటే ఏమిటో చెప్పడానికి, వాళ్ళు ఇవన్నీ చేయడానికి తగినటువంటి పరిస్థితిని వాళ్లకు ఇవ్వడాని కోసం నీవు అవతరించావని ఇంకా కొంతమంది అంటున్నారు అని చెప్పి చెప్పారు. ఇంకా శృణ్వన్, ఇది కూడా మనం చూసాం, మొదట్లో కూడా చూసాం. ఇది శృణ్వంతి గాయంత్రి గృణంత్యభీక్ష్ణశః స్మరంతి నందంతి తవేహితం జనాః తయేవ పశ్యంత్యచిరేణ తావకం భవ ప్రవాహో పరమం పదాంబుజం. సో శృణ్వంతి అంటే ఓకే, శ్రావణి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ధన్యవాద ప్రణామ మాతాజీ. థ్యాంక్ యూ మాతాజీ. ఓ కృష్ణ, ఈ దివ్య కర్మలను నిరంతరము శ్రవణము చేయుచు కీర్తించుచు పలికెడి వారలు లేదా ఇతరులు ఆ విధముగా కావించుట వల్ల మదము నొందడి వారలు జన్మ మృత్యు పరంపరను అనగలిగిన నీ పాద పద్మములను నిక్కముగా దర్శింపగలరు. భాష్యము. అది ముదము. సారీ మాతాజీ. ఓకే మాతాజీ, హరే కృష్ణ. అయితే యాక్చువల్లీ ఇక్కడ ఆపుదాము, ఆపి మీనింగ్ ఒకసారి చూద్దాం. ఓకేనా మాతాజీ? హరే కృష్ణ. భాష్యం చదవనా మాతాజీ? భాష్యము కొద్దిగా ఫస్ట్ పారాగ్రాఫ్ చదవండి మాతాజీ. ఓకేనా? థ్యాంక్ యూ మాతాజీ. భాష్యం. ప్రస్తుత బద్ధ దృష్టితో మనము దేవదేవుడైన శ్రీకృష్ణుని గాంచలేము. అతనిని గాంచుటకు సహజమైన భగవత్ ప్రేమను కలిగిన భావనను పెంపొందించుకొనుట ద్వారా మనుజుడు తన ప్రస్తుత దృష్టిని మార్చుకొనవలెను. శ్రీకృష్ణుడు ధరిత్రిపై స్వయముగా అవతరించినప్పుడు కొద్దిమంది మాత్రమే అతనిని దేవదేవునిగా ఎరుగగలిగిరి. ధన సంపత్తులను అధికముగా కలిగి ఉన్న కారణమున గొప్పవారైన రావణుడు, హిరణ్యకశిపుడు, కంసుడు, జరాసంధుడు, శిశుపాలుర వంటి అసుర స్వభావులు భగవానుని ఉనికిని సహింపలేకపోయిరి. అనగా తగినటువంటి దృష్టి లేనిదే భగవానుడు మన ఎదుట నిలిచినను మనము అతనిని గాంచలేము. భగవానుని గూర్చి ప్రామాణికుల నుండి శ్రవణము చేయుట అనేది కార్యముతో ఆరంభమగు భక్తియుత సేవా విధానము ద్వారానే తగిన యోగ్యత మనుజుని యందు వృద్ధి చెందగలదు. జనసామాన్యము సాధారణముగా శ్రవణ, కీర్తన, మననాదులను గావించెడి ప్రసిద్ధ గ్రంథములలో భగవద్గీత ఒకటి. ఆ విధముగా శ్రవణాదులు జరిగినను అట్టి భక్తి కార్యమును సాగించువాడు భగవానుని ముఖాముఖి గాంచలేకుండుట మన అనుభవములోని విషయం. దీనికి కారణము ఆ కార్యమునందరి తొలి అంశమైన శ్రవణమనున్నది ప్రామాణికుల నుండి కావించినతో శీఘ్రమే తన ప్రభావమును చూపగలదు. కానీ జనులు సాధారణముగా అప్రమాణికుల నుండియే శ్రవణము గావింతురు. ప్రామాణికులు కానట్టి ఆ ప్రవచన కర్తలు బాహ్య దృష్టిలో పండితోత్తములైనను భక్తియుత సేవా విధానమును అనుసరింపని కారణమున వారి నుండి చేయు శ్రవణము కేవలము కాల వ్యయమే కాగలదు. కొన్ని మార్లు వారు విషయములను తమ ప్రయోజనమునకు అనుగుణముగా వ్యాఖ్యానించుచుందురు.
కనుక తొలుత మనుజుడు ప్రామాణికుడైన వ్యక్తిని ఎంచుకొని అతని నుండియే శ్రవణము చేయవలెను. ఆ విధముగా శ్రవణ విధానము పూర్ణమైనంతనే ఇతర విధానములు అప్రయత్నముగా పూర్ణవంతములు కాగలవు. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇక్కడ అంటే ఇప్పుడు ఆవిడ మరి నువ్వు ఇటువంటి దుఃఖపూరితులైన వాళ్ళందరిలో శ్రవణము, కీర్తనము, భగవత్ సేవనం ఇవన్నీ నువ్వు వాళ్ళు చేసేటట్లుగా చేయడానికే నువ్వు అవతరించావని ఇంతకు ముందు శ్లోకంలో అన్నారు కదా. సో ఇక్కడ ఏమంటుందంటే, కృష్ణ నీ దివ్య కర్మల నిరంతరం ఎవరైతే శ్రవణం చేస్తూ కీర్తిస్తూ పలికే వాళ్ళు ఆ విధంగా చేయడం వల్ల వాళ్ళు ముదము నొంది, ముదం అంటే ఆనందాన్ని పొంది, వాళ్ళు జన్మ మృత్యు పరంపరలను ఆపగలిగిన వాళ్ళ యొక్క ఇక అంటే జనన మరణ చక్రం నుంచి వాళ్ళని విడుదల చేయటానికి చేసేటటువంటి శక్తి ఉన్న నీ పాద పద్మాలను వాళ్ళు దర్శించగలరు. ఇక్కడ ఆవిడ ఎంత చక్కగా చెప్పింది అంటే, వాళ్ళు నీ శ్రవణము, కీర్తనము ఇవన్నీ చేస్తూ వాళ్ళు ఆనందిస్తూ ఈ శ్రవణ కీర్తనలతో ముదాన్ని పొందినప్పుడు ఏం జరుగుతుందట, భగవంతుడి పాద పద్మాలను దర్శించగలరు. ఈ శ్రవణ కీర్తనలతో పొందిన ఆనందంలో అప్పుడు భగవంతుడి యొక్క పాద పద్మాల మీద వాళ్ళ దృష్టి సారుతుంది. అయితే ఆ దృష్టి సారినప్పుడు భగవంతుడి పాదాల మీద ఏం జరుగుతుందంటుంది, జన్మ మృత్యు పరంపరను ఆపగలిగే నీ పాదాల పట్ల వాళ్ళకు దృష్టి. అంటే నిన్ను వాళ్ళు శ్రవణము కీర్తనం చేయడం వల్ల వాళ్ళకి ఇక జన్మ మరణం నుంచి విముక్తి వస్తుందని ఆవిడ డైరెక్ట్ గా అది దాని మీనింగ్. కానీ ఆవిడ అది ఎంత అందంగా చెప్పిందో చూడండి. ఆవిడ ఏముంటుంది, ఈ శ్రవణం వల్ల, స్మరణం వల్ల వాళ్ళు ముదాన్ని పొంది, ఆనందాన్ని పొంది వాళ్ళు నీ పాదాలను దర్శించగలుగుతారు. అంటే ఆ ఆనందంతో, భగవంతుడి మీద ఆ భక్తి భావంతో వాళ్ళప్పుడు వాళ్ళ దృష్టి భగవంతుడి పాదాల మీదకు వెళ్తుంది. అంటే ఆ సేవనా భావాన్ని వాళ్ళు డెవలప్ చేసుకుని, పాదాల మీదకి దృష్టి వెళ్ళడం అంటే ఏమిటి, మనం ఎంతో భక్తి, ఎంతో గౌరవం ఉన్న వాళ్లకు పాద నమస్కారం చేస్తూ ఉంటాం. ఈ భౌతిక ప్రపంచంలో కూడా మన తల్లిదండ్రులకు, గురువులకు, వాళ్లకు చేస్తూ ఉంటాం. మరి అంతటి ఇంకా అందరినీ మించినటువంటి గౌరవ భావం, భక్తి మరి భగవంతుడు సమస్తాన్ని అటువంటి తల్లిదండ్రుల్ని, గురువుల్ని ప్రసాదించిన భగవంతుడి మీద కూడా మనకు ఉండాలి కదా. సో ఈ సృష్టికి మనం ఉంటున్నాము, తింటున్నాము, ఊపిరి పీలుస్తున్నాము, చైతన్యంతో తిరుగుతున్నాము అంటే మరి ఇదంతా ఇచ్చిన భగవంతుడి మీద మనకి ఇంకెంత భక్తి భావం, కృతజ్ఞతా భావం, గౌరవ భావం ఉండాలి. అది ఏమిటి అంటే ఎప్పుడు వస్తుంది ఆ భావాన్ని మనం ఎలా వ్యక్తం చేస్తాం? ఎవరికైనా మనకు, ఎవరి మీదైనా మనకి ఎంతగానో గౌరవ భావం ఉన్నది అంటే ఏం చేస్తాం? పాద నమస్కారం చేస్తాం. సో అలాంటి గౌరవ భక్తి భావం, ప్రేమ భావాన్ని పెళ్ళుబిక్కేటట్లు చేసే ఈ శ్రవణ కీర్తనాలతో వాళ్ళు నీ పాదాల పైన పడగలరు. అప్పుడు ఈ జనన మరణ జన్మ మృత్యు సంపర్కం నుంచి విడుదల చేయగల మహత్యం ఉన్న నీ పాదాల మీద వాళ్ళకు దృష్టి సోకుతుంది. అంటే ఇండైరెక్ట్ గా వాళ్ళకి జనన మరణం నుంచి విముక్తి వస్తుందని, కానీ ఆ పాయింట్ ని ఆవిడ స్ట్రెస్ చేయడం లేదు, ఆ పాయింట్ ని వక్కాణించడం లేదు. ఆవిడ ఏ పాయింట్ వక్కాణిస్తోంది? భగవంతుడి పాద పద్మాల మీదకు దృష్టి మరలడమే అసలు అది ముఖ్యం అన్నది. ఆ తర్వాత దానివల్ల వచ్చే శుభాలన్నీ జరుగుతాయి ఆటోమేటిక్ గా. కానీ ఆ శుభాల కోసం భక్తులు చూడరు అన్నది మనం చూస్తున్నాం. శుద్ధ భక్తులు ముక్తి కోసం చూడరు, భగవంతుడి మీద భక్తి భావం కోసమే వాళ్ళు ఎప్పుడు ఎదురు చూస్తారు. ఆ భక్తి పారవశ్యంలో ఉండడానికే వాళ్ళు ప్రయత్నిస్తారు. వాళ్ళకి ఆ భక్తి పారవశ్యాన్ని మించిన ఆనందం ఇంకా ఏది కూడా లేదు. అది వాళ్ళ యొక్క గమ్యం. ఆ భక్తి పారవస్యంలో నిరంతరం నిమగ్నులై ఓలలాడటమే శుద్ధ భక్తుడి యొక్క కోరిక, శుద్ధ భక్తుడి యొక్క గమ్యం. ఇంకా దానికి మించి వాళ్ళకి ఏది అవసరం లేదు. కాబట్టి ఆ విషయం మనకి ఇక్కడ ఆవిడ ఈ ప్రార్థనలో రుజువు చూస్తోంది. నీ మీద శ్రవణము కీర్తనము జరిపి జనన మరణం నుంచి విముక్తి అవుతారు అంటుందా? లేదు. నీ పాద పద్మాల వైపు వాళ్ళకి దృష్టి వెళ్తుంది. ఎటువంటి పాద పద్మాలు? మరి జన్మ మృత్యు పరంపరను ఆపగలిగిన పాద పద్మాలు అన్నది గాని వాళ్ళకి జన్మ మృత్యు పరంపర ఇంకా మళ్ళీ ఉండదు, నిన్ను గనక శ్రవణం చేసిన కీర్తన సేవించడం ఇవన్నీ జరిగితే అని ఆ రకంగా ఆవిడ వ్యక్తపరచలే. అది ఈ శ్లోకంలో ఆవిడ అంత అందంగా చెప్పిన విషయం అన్నమాట. ముఖ్యమైన పాయింట్ ఏమిటి అంటే భగవంతుడి పాద పద్మాలకు ఆ శక్తి ఉంది,
కానీ ఆ శక్తి కోసం కాదు, వాళ్ళు నీ శ్రవణం వల్ల, నిన్ను కీర్తించడం వల్ల, నీ పట్ల ఈ సేవనాభావాన్ని పెంపొందించుకుని తద్వారా నీ పాదపద్మాల వైపు దృష్టిని సారిస్తారు. నీ పాదపద్మాలకు మరి భగవంతుడి పాద నమస్కారం ఎందుకు చేసుకుంటాం? ఆ భక్తి భావంతో, ప్రేమ భావంతో, ఆ గౌరవంతో. సో భక్తి అన్నదానికే నిర్వచనం ప్రేమ, గౌరవం రెండు కూడా. కాబట్టి ఆ పాదపద్మాల వైపు వాళ్ళు తిరుగుతారు. అయితే ఎటువంటి పాదపద్మాలు? అంత చక్కగా చెప్పింది ఆవిడ. జన్మ మృత్యు పరంపరను ఆపగలిగిన పాదపద్మాల వైపు వాళ్ళ దృష్టి ఈ రకంగా వాళ్ళు శ్రవణం చేయడం వల్ల, కీర్తన చేయడం వల్ల నిన్ను సేవిస్తూ వాళ్ళు పొందగలుగుతారు ఆ భక్తిని అని. శృణ్వంతి గాయంత్రి గృణ్వంత్యభీక్ష్ణశ. సో నిన్ను శ్రవణం చేస్తూ, గాయంతి కీర్తన నీ గురించి గానం చేస్తూ, గృణంతి నీ గురించి గొప్పగా చెప్తూ, నీ మహత్యాలను గొప్పగా చెప్తూ, అభీక్ష్ణశ నిరంతరం కూడా ఈ స్మరణం నందంతి. వాళ్ళు వీటన్నిటితో ఎప్పుడైతే ఆనందాన్ని పొందుతారో, నందంతి తవేహితం జన, నీ యొక్క కర్మలతో ఈ జనులందరూ కూడా వాళ్ళు నిశ్చయంగా పశ్యంత చూడగలుగుతారు అంటున్నారు. ఏం చూడగలుగుతారు? చూడగలగడం కూడా అచిరేణ, ఇట్లా శృణ్వంతి గాయంతి గుణంతి చేస్తున్నప్పుడు అచిరేణ త్వరలోనే పశ్యంతి చూడగలుగుతారు. దేన్ని? తావకం నీ యొక్క భవప్రవాహో ఉపరమం పదాంబుజం, నీ యొక్క పదాంబుజాన్ని చూడగలుగుతారు, పాదపద్మాలని. ఎటువంటి పాదపద్మాలట? భవప్రవాహ అంటే జన్మ మృత్యు పరంపరను మరి ఉపరమం, ఉపరమం అంటే ఉపశమనం చేయడం అంటాం చూడండి మనం, అంటే తగ్గించగలగడం, ఆపగలగడం. సో ఈ జన్మ మృత్యు పరంపరను శమింపజేసేటటువంటి పాదాంబుజాల వైపు వాళ్ళు దృష్టిని శీఘ్రమే చూడగలుగుతారు. నీ పాదాలను అచిరేణ శీఘ్రంగానే చూడగలుగుతారట ఆయన. పశ్యంతి చూడగలుగుతారు. ఎప్పుడు? శృణ్వంతి గాయంత్రి గృణంతి. సో నిన్ను శృణిస్తూ, అలాగే శ్రవణం చేస్తూ, నీ గురించి గానం చేస్తూ, నీ లీలల్ని గురించి చెప్పుకుంటూ, అభీక్ష్ణసు నిరంతరం స్మరంతి. ఈ రకంగా నిరంతరం నిన్ను స్మరించినప్పుడు నీ పాదాంబుజ దర్శనం వాళ్ళకి జరుగుతుంది. ఎలాంటి పాదాంబుజాలు? భవప్రవాహో పరమం. సో ఈ జన్మ మృత్యు పరంపరను ఉపరమం క్షమింపజేయగల పాదాంబుజాలు అంటుందన్నమాట. అద్భుతంగా చక్కగా ఆవిడ భక్తి అనేది ఎలా ఉంటుంది? ఈ స్మరణ కీర్తనల ద్వారా భక్తి వస్తుంది నీ మీద, నిన్ను సేవించి నీ పాదాంబుజాలు సేవించే భక్తి ఏర్పడుతుంది అని చెప్తూ సటిల్గా ఈ మోక్షం అనేది వస్తుంది అనేది చెప్తోంది. మోక్షం ఎందుకు? ఆ పాదార విందాల యొక్క మహత్యాన్ని ఆ రకంగా చెప్పింది అనమాట. జన్మ మృత్యు పరంపరలను ఉపరమం అంటే శమింపజేసేటటువంటి పాదాలు, దాని మీద మీ వాళ్ళకి దృష్టి వెళ్తుంది వాటి మీద. సో అలా మనకి ఇక్కడ మరి గొప్ప గొప్ప వాళ్ళు ఈ భగవంతుడి తెలుసుకోవడానికి కూడా మరి పూర్వజన్మ సుకృతం ఉండాలని చెప్తూ ఉంటారు కదా. మరి ఎంతో గొప్పగా తపస్సు చేసిన రావణుడు ఏమిటి, హిరణ్యకశ్యపుడు, తర్వాత కంసుడు, జరాసంధుడు, శిశుపాలుడు, వీళ్ళంతా ఈ రాక్షసులు కూడా మరి భగవంతుడిని చూసే ఈర్ష్య పడటం జరిగింది వాళ్ళు. సో అలా మరి దృష్టి లేనప్పుడు భగవంతుడు మన ముందు నిలిచినా కూడా చూడలేని దురదృష్టవంతులయ్యారు వాళ్ళందరూ. కాబట్టి భక్తి మార్గంతోనే భగవంతుడిని మనం చూడగలం. సో జనులందరూ కూడా ఈ శ్రవణ కీర్తన మననలతో ఈ ఉన్నప్పుడే భగవంతుడి మీద భక్తి భావం డెవలప్ అవుతుందని ఈ శ్లోకం ద్వారా మనకు అర్థమవుతుంది. సో భగవద్గీత మరి ఇటువంటి శ్రవణం చేయవలసింది పుస్తకాలు, గ్రంథాలు ఏమిటి అంటే భగవద్గీత, ఆ తర్వాత భాగవతం అని చెప్తున్నారు. సో ఈ శ్రవణం అనేది కూడా మరి అందంగా చెప్పగలిగిన వాళ్ళ దగ్గర శ్రవణం చేస్తే ఇంకా ఎక్కువ ఉపయోగం, లేదంటే విన్నా కూడా అంత ఉపయోగం ఉండదు అని ఒక మాట చెప్పారు. అలాగే భగవంతుడి యొక్క కర్మలు కూడా ఎన్నో ఉన్నాయి. శ్రవణ విధానాలు గనక పూర్ణంగా గనక ఉన్నట్లయితే మరి అవి నిజంగా చాలా సమర్థవంతమైన విధానాలు అని చెప్తున్నారు. మనకి నిజంగా అది కరెక్ట్ అయిన మార్గంలో మనం శ్రవణము స్మరణము చేయగలిగాము అంటే
అది మనకి తప్పనిసరిగా ఫలితం ఇస్తుంది అని చెప్పి భాష్యంలో చెప్తున్నారు. సో భగవంతుడి ఆ కర్మలు పాండవుల వ్యవహారంతో ఈ భాగవతంలో ఈ భగవంతుడు చేసినటువంటి దివ్య కర్మలన్నీ మనం చూస్తాం ఎన్నో రకరకాల అవతారాల్లో భగవంతుడు. సో ఫస్ట్ దేంతో స్టార్ట్ అయింది? ఈ పాండవుల వ్యవహారంతో స్టార్ట్ చేస్తారు భాగవతాన్ని. కాబట్టి అసురులు మరి ఇతరులు కూడా వాళ్ళ కర్మలు కూడా ఇక్కడ వర్ణించారు భాగవతంలో. అలాగే గోపికలతో మరి ద్వారకా నగరంలో రాణులతో ఆయన జరిపినటువంటి లీలలు ఇవన్నీ కూడా దశమ స్కందంలో చూస్తాం. సో భగవంతుడు మరి పూర్ణుడు కాబట్టి ఆయన చేసిన ఎన్నో లీలలు వీటన్నిటిలో కూడా కామన్ పాయింట్ ఏమిటి అంటే ఆయన దివ్యత్వం. ఎన్నో చూస్తాము కానీ రకరకాలుగా ఉన్న భగవద్లీలలు అందులో అన్నిట్లోనూ మనం చూసేది ఏమిటి అంటే ఆయన యొక్క దివ్యత్వం మనకు కనిపిస్తూ ఉంటుంది అని చెప్తున్నారు. మరి కొన్నిసార్లు కొంతమంది శ్రవణ విధానం గనక సరిగ్గా లేనప్పుడు మరి గోపికలతో భగవంతుడు ఈ రాసలీలల్ని అపార్థం చేసుకునే వాళ్ళు కూడా ఉంటారు. కాబట్టి ఈ విషయం ప్రభుపాద ఎప్పుడు టాపిక్ వచ్చినా ఆయన స్ట్రెస్ చేస్తూ ఉంటారు ఈ విషయాన్ని. ఎందుకంటే చాలా ఈజీగా ఆ విషయాన్ని అపార్థం చేసుకునే అవకాశం ఉన్నది. చాలా మంది మరి ఈ రకంగా తెలియక మరి శ్రీకృష్ణుడికి ఇంతమంది భార్యలేమిటి, ఇంతమంది గోపికలేమిటి అని అంటూ ఉంటారు. మీలో కూడా కొంతమంది వినే ఉంటారు. అది ఎప్పుడు ఆ రకమైనటువంటి భావాలు అంటే మనం మరి తెలియక వాళ్ళు ఈ రకంగా విమర్శించడం, బికాస్ మరి చదివితే వాళ్ళకి అర్థం అవుతుంది. భాగవతాన్ని చదివినా భగవద్గీతను చదివినా మరి విషయం అనేది అర్థమవుతుంది. ఈ సంబంధం అనేది ఎంతటి దివ్యమైన సంబంధం. ఆ ప్రేమ తత్వం అనేది మామూలు ప్రేమ, ఈ భౌతిక ప్రపంచ ప్రేమ అంతా కూడా స్వార్థంతో అటాచ్ అయి ఉంటుంది. ఏ రిలేషన్షిప్ లో మనం చూసినా, ఆఖరికి తల్లిదండ్రులైనా పిల్లలైనా మనం మరి స్పౌస్ అయినా ఎవరైనా మనం ప్రేమ అనుకున్నామంటే నా అనేది ఆ బంధానికి ముందు ఆ నా అనేది ఉంటేనే మనకు ఆ ప్రేమ ఉంటుంది. నా కుటుంబం నా వాళ్ళు అనుకున్నప్పుడే ఆ ప్రేమ వస్తుంది కదా. సో ప్రతి దానికి ఆ స్వార్థం అనేది అటాచ్ అయి ఉంటుంది. కానీ భగవత్ ప్రేమ ఎలాంటిది అంటే స్వార్థరహితం. ఇందాకే చెప్పుకున్నాం, ఆయన నిష్పక్షపాతి, ఆయనకి ఎవరి మీద ప్రత్యేక అనుగ్రహము లేదు, ద్వేషము లేదంటే అది ఎలాంటి స్థితి అంటే ఒక శుద్ధమైన స్థితి, ప్యూర్ స్టేట్, డివైన్ స్టేట్, దివ్యమైనటువంటి స్థితి అన్నమాట. రాగద్వేషాలకు అతీతమైన స్థితి. రాగము లేదు, ద్వేషము లేదు, అంతటి క్లీన్ మనస్తత్వం అన్నమాట, అంతటి శుద్ధ తత్వం. సో అది భగవత్ తత్వం. కాబట్టి ఆ విషయం ఇక్కడ మనం మెయిన్గా అలాంటి ప్రేమతత్వం, నిష్కల్మష ప్రేమతత్వం అది. సో ఆ శుద్ధతత్వము అంటే ఏమిటి అంటే అందరి పట్ల సేమ్ ప్రేమతత్వం. అంటే ప్రేమ ఈ ఏదో పొందడానికని కాదు, నిష్కారణమైన ప్రేమ అది. అంటే నిర్హేతుకం అంటాం చూసారా మనం. అందుకే భాగవతంలో కూడా ముందు ఆ నిర్హేతుకమైన ప్రేమ ఉండాలి భగవంతుడి పట్ల అంటారు. మరి అంటే అహైతికం, కంటిన్యూస్ గా నిర్హేతుకంగా కారణం లేకుండా ఉండడం అంటే అర్థం ఏమిటి అంటే ఎప్పుడు కూడా ఆ శుద్ధ ప్రేమ తత్వంలో స్థిరపడి ఉండగలగటం. అది భగవంతుడి యొక్క ముఖ్య లక్షణం. ఆ లక్షణాన్ని ఎవరైతే ఏ భక్తుడైతే పొందగలుగుతాడో ఆ భక్తుడు భగవంతుడికి అటాచ్ అవుతాడు. ఇందాక మనం మ్యాగ్నెట్ ఎగ్జాంపుల్ చెప్పుకున్నట్లు ఆ సేమ్ మెంటాలిటీ వచ్చినప్పుడే కంప్లీట్ గా భగవంతుడితో ఆ కనెక్షన్ లో ఉంటారు ఈ శుద్ధ భక్తులు. ఇక ఏ కోరిక ముక్తి వీటి కోసం కాదు, వాళ్ళు కేవలం భగవంతుడి మీద నిర్హేతుకమైన భక్తి భావంతో ఉంటారు. కాబట్టి అలాంటి భక్తిభావం మరి గోపికలకు ఉన్నది. వాళ్ళు భగవంతుడంటే ఇంకా వాళ్ళ కారణం లేనటువంటి నిరంతర నిర్హేతుక భక్తి వాళ్లకు ఉన్నది. కాబట్టి ఆ తత్వం అది ఎంతగానో ప్రత్యేకమైనటువంటి అనుబంధం. అది అర్థం చేసుకోవడం కూడా మరి మనం చదివితే గాని కొంతవరకు ఆ భక్తి భావాన్ని గురించి మనకి ఒక అండర్స్టాండింగ్ ఉంటే గాని మనం కొంతవరకు అయినా దాన్ని అర్థం చేసుకోలేము. సో ఇదంతా భగవంతుడి లౌకిక బంధాలకు అతీతుడైన విషయం మనం జ్ఞాపకం ఉంచుకోవాలి. ఆయన మరి ఈ గోపికల యొక్క అందం కోసమా, గోపికల యొక్క శుద్ధ తత్వం భగవంతుణ్ణి
ఆకర్షించింది, వాళ్ళ భక్తి తత్వం. కాబట్టి అది ఇక్కడ. సో పైన చెప్పిన ఈ లీలలన్నిట్లోనూ మరి భగవంతుడు అతనిని గురించి కానీ భక్తుల గురించి కానీ భగవంతుడు నాయకుడు అంటే ఈ లీలలన్నీ కూడా ఎందుకు ఈ దివ్య లీలలు ఆయన చేశారు అంటే మరి భగవంతుడు రకరకాలుగా భక్తులను అనుగ్రహించాడు. కాబట్టి ఆయన గురించి అయినా ఇలా భక్తుల్ని గురించి అయినా శత్రువుల్ని గురించి కానీ శ్రవణం చేయడం తప్పనిసరిగా మన ఆధ్యాత్మిక జీవనానికి తప్పనిసరిగా లాభాన్ని చేకూరుస్తుంది. ఈ కథలు విన్నా, లీలలు విన్నా, మరి ఆయన నామం విన్నా మనకి తప్పనిసరిగా ఆధ్యాత్మికంగా లాభం అనేది ఉంటుంది అంటున్నారు. సో అలా మనం భగవంతుడితో మనకున్న సంబంధాన్ని, మరుగుపడిపోయిన సంబంధాన్ని మళ్ళీ పునరుద్ధరించుకోవాలి అంటే మరి అందుకే ఈ వేదాలు, పురాణాలు ఇవన్నీ కూడా సృష్టించారు. మరి వ్యాసదేవులు మన పట్ల కరుణతో మనం చూసాం కదా భాగవతం బిగినింగ్ లో, ఈ ప్రజలందరూ కూడా ఇలా ఈ కలియుగంలో ప్రజలు ఈ రకంగా ధర్మం తెలియక ఈ దుఃఖావస్థలో ఉన్న వాళ్ళందరినీ కూడా మరి బయటకు లాగి వాళ్ళకి భగవంతుడితో మళ్ళీ వాళ్ళ సంబంధాన్ని పునరుద్ధరించుకోవడానికి ప్రయత్నంగా ఈ భాగవతాన్ని రచించడం కూడా జరిగినాయి. సో అదే చెప్తున్నారు ఇక్కడ, వేదాలు, పురాణాలు ఇవన్నీ కూడా సృష్టింపబడ్డాయి అంటే మనం భగవంతుడి పట్ల మళ్ళీ మన దృష్టిని సారించడానికి ఈ మాయ నుంచి. మరి ఒక ఆకర్షణీయమైన పద్ధతి లేనిదే దేని మీదకి మనకి దృష్టి సారదు. ఒక సినిమా చూస్తున్నాం, మరి మనం మామూలుగా కూర్చుని ఆ పని ఈ పని చేయడం కంటే ఒక మంచి స్టోరీ ఉన్న సినిమా చూడాలంటే ఎంతో ఆసక్తి చూపిస్తాం. ఈ పని చేయాలంటే మనకి అంత ఆసక్తి లేదు అనుకుంటాం. అదే మంచి కథ జరుగుతుంది లేదా మంచి మ్యూజిక్ తో ఉన్న డ్రామా చూడాలన్నా ఆసక్తి చూపిస్తాం. సో ఏదైనా ఆసక్తి కలిగించే విధంగా ఉంటేనే మనం వినగలుగుతాం, చూడగలుగుతాం, మన దృష్టి దాని మీద పోయి. అందుకని మరి మనం గనక దృష్టి పెట్టినప్పుడు ఈ పురాణాలు, ఈ స్టోరీస్ ఎంత ఇంట్రెస్ట్ గా ఉంటాయి. శ్రవణం మరి విన్నప్పుడు, అలాగే కీర్తన మరి ఎంతో అద్భుతంగా మనం గనక భజన చేసుకోగలిగినప్పుడు వాటి మీద మనకి ఇంట్రెస్ట్, ఆ భజనను పదే పదే మనం వింటున్నా, పాడుకుంటున్నా మనలో ఆ భక్తి భావాన్ని అంకురింప చేయగలం. కాబట్టి అలాగే వేదాలు నెక్స్ట్, ముందుగా పురాణాలు, ఈ భాగవతం ఇవన్నీ మనం చదివాము అంటే, అలాగే భగవద్గీత విన్నాము అంటే మెల్లగా మనలో ఈ వాంగ్మయాన్ని శ్రవణం చేయడానికి అవసరమైన ఆసక్తి కూడా కలుగుతుంది. అది చాలా ముఖ్యం అంటున్నారనమాట. శ్రవణం చేస్తేనే ఆసక్తి అనేది కలుగుతుంది. సో ఆ పాయింట్ ని ఇక్కడ భాష్యంలో చెప్తున్నారు. సో ఇంతకీ శ్లోకంలో చెప్పింది ఏంటి అంటే, నీ దివ్య కర్మలను ఇలా నిరంతరం శ్రవణం చేస్తూ కీర్తిస్తూ పలికేవారు ఇలా చేశారు అంటే వాళ్ళకి నీ పాద పద్మాలను తప్పకుండా దర్శించగలరు. జన్మ మృత్యు పరంపరను భవ ప్రవాహో పరమం పదాంబుజం. సో భవ ప్రవాహాన్ని ఉపరమం చేయగలిగినటువంటి నీ పదాంబుజాలను వాళ్ళు పశ్యంతి, చూడగలుగుతారు, అచిరేణ శీఘ్రంగానే చూడగలుగుతారు అని చెప్తోంది. అది ఈ శ్లోకంలో ఉన్నటువంటి అర్థం. సో మరి ఈ రోజు ఇక్కడితో ఆపుదామా? 37th శ్లోక నెక్స్ట్ క్లాస్ లో కంటిన్యూ చేద్దాము. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ అందరికీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. మరి క్లాస్ చేద్దాము. ప్రశ్నలు ఏమి లేకపోతే ఈ క్లాస్ ఏం చేద్దాము. ఓకేనా? ఎండ్ చేసేద్దాం మాతాజీ. మాతాజీ నలమహారాజు ద్వాపరయుగంలో ఆయన మాతాజీ. అది ఏమిటి మాతాజీ నలమహారాజు? నలమహారాజు అంటే అప్పుడు ధర్మరాజుతో నలమహారాజుతో ప్రభుపాద వారి కంపారిజన్ చెప్పారు కదా, ఆయన ద్వాపర యుగానికి సంబంధించిన ఆయన నలమహారాజు. కరెక్ట్ గా నాకు తెలియదు మాతాజీ. నలమహారాజు ద్వాపర యుగం కాదనుకుంటాను, కానీ విషయం కాకపోతే ఆయన కంపారిజన్ చెప్తున్నారు. లక్షణాలు అదే లక్షణాలు ఉన్నా కూడా
ధర్మరాజుకున్న భక్తి అంతటి భక్తుడు కాదు కాబట్టి ఆ డిఫరెన్స్ ఉన్నది అని. ద్వాపర యుగం కాదు. కరెక్టే మీరు. ఇంకేంటి? ఓకేనా మరి? ఓకేనా క్లాస్? ఇంకేమన్నా ఉన్నాయా? లేదంటే హరే కృష్ణ. అందరికీ ధన్యవాదాలు. మళ్ళీ నెక్స్ట్ క్లాస్లో 37th నుంచి కంటిన్యూ చేయొచ్చు. ఓకే.